ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ต๋อนบ่ายมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามบ่ายเน่อ ซึ่งบริหารดำเนินรายก๋านโดยต๋นโตแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปะกั๋นยามบ่าย ตะวันบ่ายจ่ายลุงแลงไปแล้วเนาะ 2 วัน วันจันทร์วันก๋านเน่อ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็เป๋นวันก๋านตี้ 26 อันนี้เนาะ ศรัทธาเนาะ 27 พูกวันโก๋นเน่อ วันห้างวันดา วันตี้ 28 เป๋นวันอุโปสถศีล เป๋นวันลงอุโบสถกั๋นเน่อ ฟังสวดปาฏิโมกข์ เป๋นวันศีล วันศีลใหญ่ศีลหลวงนะ เดือนดับอะนะ ฉะนั้นศรัทธาญาติโยมก็ พูกนี้ก็เป๋นวันห้างวันดา และจะเป๋นศีลตี้สองอะกั๋นเนาะ เดือนดับแล้วเนาะ เอา ก่อนอื่นก็ขอขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา 2 ชั่วโมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง ลิงก์สัญญาณไปแล้ว ปี้น้องโซนใต้สายใต้ก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ จังหวัดเจียงใหม่ เปิ้นก็ลิงก์สัญญาณ สามอำเภอก็ฟังกั๋นอย่างชัดเจนดีเน่อ ขอบคุณสถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ก็ฟังกั๋น องคลุงในเมืองฟังกั๋นนะ ชัดเจน ขอบคุณสถานีวิทยุนะ มนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองของป้อดม พุทธวงศ์เนาะ อ้าว ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย ก็มาฟังกั๋นไป ศรัทธา วันนี้ก็แดดแจ้งเน่อ บ่ได้ยิน มีเข้าฝุ่นตังใดหรอ มันก็ตกเป๋นบางตี้บางแห่งอยู่ ศรัทธาญาติโยม ฝนฟ้าอากาศปี๋นี้ก็ฮู้สึกว่าจะดีพ่อง และมันฮ้อนเว้ยนะ ฝนตกอยู่ก็ยังฮ้อนอยู่ ฉะนั้นคณะศรัทธาญาติโยมก็ระมัดระวังเนาะ ก๋านเจ็บเป๋นยินอุ่น ก๋านเมื่อยไข้นี่เป๋นธรรมดา ซ้ำเตอก็จะมีไข้หวัดไอแถมเล็กน้อย มันเป๋นหวัดแดดหวัดฮ้อน วันนี้ศรัทธาญาติโยมตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนามาเตสน์เตสนาหื้อศรัทธาได้ฟังกั๋นเนาะ แก้ง่อมแก้เหงากั๋นไป แล้วก็จะมีนิทานธรรมเนาะ นิทานธรรมเรื่องหยัง ประโยชน์ของศีลห้า นี่มันเป๋นจาใด เป๋นชาดกเนาะ อันนิทานธรรมเรื่องอานิสงส์การรักษาศีลห้ามีประโยชน์อย่างไรบ้างเนี่ย แล้วก็วานรกับเต่า มีแหมเรื่องนึ่ง วานร วานรก็คือตระกูลวอก ตระกูลลิงนะ วานรนี่นะ กับเต่าเนี่ยมีความเป๋นมาจาใด ก็ช่วงตี้สองจะได้เตสน์เตสนา จะได้เล่านิทาน แล้วก็แถมเรื่องนึ่ง ถ้ามีเวลาปอ ก็จะเอาเรื่องหยัง ป้อก๊ากับอีกา อันนี้ก็ได้ยินมาเหมือนกั๋นนะ สามเณรเอาหลักเปิ้นก็เกยเล่าหื้อฟัง แต่อันนี้มันฉบับย่นย่อเนาะ แต่ก่อนอื่นนั้นนี่ ศรัทธาญาติโยมตังหลาย ก่อนอื่นนั้นตุ๊ลุงก็จะเอานี่มาว่าก่อนเนาะ เอาหยังมาว่า คนเฮานี่เกิดมานี่เป๋นโขบเป๋นปี๋ จ๋นเถิง 100 1 เถิง 100 ปี๋นี่มีไปหน้อย แต่ว่าตั้งแต่ 1 โขบมานี่ ปวดโต้เปิดฉากชีวิตแล้วโดนะ 1 โขบนี่เปิดฉากแห่งชีวิตนะ มืนต๋าผ่อโลกก็จะได้เป๋นละอ่อนอยู่ 10 โขบนี่ก็สนุกสนานนะ แล้วก็เติบโตใหญ่หน้ากล้าบานมาแล้ว ศึกษาฮ่ำเฮนนะ แล้วก็ 20 โขบ ลังเล บ่แน่ใจ๋เนี่ย จะไปเยียะก๋านตังใดกา จะเอาลูกเอาเมียกา ไอ้น่ะ มันลังเลอยู่ แล้วถือว่า 30 โขบนี่ เข็มมุ่งเห็นชัด ทำก๋านทำงานเนาะ อาบเหอตังน้ำนี่ 40 โขบเหรอ 40 โขบ 40 ปี๋ก็มุ่งมั่นหื้อสำเร็จในก๋านงานต่างๆ เนาะ มีครอบมีครัว มีเหย้ามีเรือนไป 50 โขบ 50 ปี๋นี่ก็กึ่งร้อยแล้ว สร้างความมั่นคงเน่อ คนเฮาเดี๋ยวนี้ 40 50 60 ปี๋เนี่ย เฮาผ่อยังงามอยู่นะ เฮาผ่อยังสีหนุ่มนะ เฮาผ่อนะ เฮาผ่อครูบาศรีวิชัยเนาะ เมื่อก่อนเนี่ย เฮาผ่อแล้วภาพเปิ้นน่ะ 60 ปี๋น่ะ เปิ้นละสังขารน่ะ เฮาผ่อสีแก่ขนาดเนาะ เนี่ย ศรัทธา 50 ปี๋ 50 โขบนี่มั่นคง สร้างความมั่นคงแก่ครอบครัว 60 ปี๋เหรอ ตุ๊ เป๋นหยัง 60 โขบ 60 ปี๋ก็ แก่แล้วกลับบ้านวะ แก่แล้วกลับบ้าน ปิ๊กบ้านเต๊อะ แล้วก็ 70 โขบเนาะ 70 ปี๋ ดูแลลูกหลาน ผ่อดูแลลูกหลาน เลี้ยงเขาแล้วไป ปอเขามีลูกมีเต้าเอามา อี่แม่เลี้ยงแถมเนี่ย เลี้ยงลูกเลี้ยงหลานซะนะ หื้อมันหายง่อมนะ เลี้ยงลูกเลี้ยงหลานมันหายง่อมเนาะ 80 ปี๋เหรอ นั่งๆ นอนๆ นั่งๆ นอนๆ ไปตี้ไหนตางใดก็บ่ได้นะ แล้วก็ 90 ปี๋แล้วเบ้อ 90 ปี๋นี่รับแขกบนเตียง ก็เฮาลุกไปไหนบ่ได้แล้วนี่นะ เขามาแอ่วหาก็ต้อนรับแขกอยู่บนเตียงหากะนะ เฮาผ่อคุณพ่อครู พ่อครูทูล ทองใจ อายุ 90 ปี๋ เปิ้นยังฮ้องเพลงคีย์เดิมอยู่นะ เขี้ยวเปิ้นยังว่าไปพ่องก็เป๋นธรรมชาติเนาะ เป๋นสัจธรรม เปิ้นยังมีชีวิตอยู่เน่อ พ่อครูทูล ทองใจ เจ้าของผลงานเพลงนิราศเวียงพิงค์นี่นะ เปิ้นยังดีอยู่นะ เอา แล้วก็ 100 ปี๋เนาะ ตุ๊ ปี้เหอ 100 ปี๋นี่ก็แขวนไว้ข้างฝาก็คือรูปถ่าย รูปถ่ายเนี่ย ไอ้ป้ออุ๊ย ไอ้ป้อหลวงอะ ไอ้แม่หลวงอะนะ เมื่อก่อนนี่เปิ้นอายุ 100 ปี๋อะนะ ก็ลอคาบไว้ติดฝาเฮือนน่ะเนาะ หมายความว่าเปิ้นถ่ายรูปไว้ ดังนั้นอยากใค่กิ๋นก็กิ๋นนะหลวงเน่อ ใค่ดื่มก็ดื่ม นั้นจะดื่มไอ้อื้อนะ แล้วก็เรื่องกุ้มอกกุ้มใจ๋อย่าเก็บมาไว้ อาบน้ำดูนะ อาบน้ำผ่อนาฬิกา สุขสบายทุกเวลา เวลาตี้ยังเหลือเนี่ยจับมือไว้ เจิญเปิ้นมาสังสรรค์ เวลายังกอดกั๋นได้ก็โอบกอดกั๋นอย่างชื่นมื่นชื่นใจ๋ จบ ศรัทธาญาติโยมตังหลาย ข้อคิดเด้อวันนี้นะ ได้รับก๋านส่งมาจากหนองล่องหนึ่ง นิกรชัยน้อย ขอบคุณเด้อ และเปิ้นยังมีแถมเก้าหน้า เก้าหน้านี่ก็ค่อยว่าวันหลังเนาะ ต๋อนนี้จะล่วงเลยเวลา ตุ๊ลุงจะว่าธรรมก่อนเนาะหลวงเด้อ ธรรมวันนี้ก็มรดกธรรมวันนี้ ตุ๊ลุงหยิบยกเอาธรรมอี่ปู่สอนหลานเนาะ โอวาทปู่เฒ่า ยาวอยู่เหมือนกั๋นเด้อ อันนี้โอวาทปู่เฒ่า ลองฟังผ่อเน่อ อันนี้เป๋นเสียงบันทึกเนาะ ศรัทธาเนาะ ลองฟังกั๋นไป เดี๋ยวก็มาว่ากั๋นแถมนะ มาอู้มาจ๋ากั๋นแถม ศรัทธาญาติโยมตังหลาย ฟังโอวาทปู่เฒ่าก่อนเน่อ ปู่จ๋ารย์ไว้ไหนอะ ปู่จ๋ารย์ เอา ป้อจ๋ารย์ ป้อจ๋ารย์นั่นอ้ายไว้ไหน มาอาราธนาธรรมกั๋นเหรอ ยันตุนิมิตังอาราธนังกะโรมะ โห ไปใจ๋เหียมไหน อันนี้มันคาถานอนบ่หลับนี่ เอาใหม่ เอาใหม่ โอ้ ยันตุนี่มันคาถานอนบ่หลับบ่ฮู้ เอาใหม่ พรหมเลยตนอกแอ่น ผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ไปอยู่นอบก่อนนะอาจ๋ารย์เน่อ บุตรจะฮ้องมากำ แต่กล่าวกำถวายอะ นั่งนอบก่อน เอาละเน่อ ตุ๊ลุงยัตถาเตสน์ธรรม อันนี้มีจื้อเรื่องว่า โอวาทปู่เฒ่า หรือว่าปู่สอนหลาน ก็ของตุ๊อุ้ยเน่อ หลวงพ่อบุญปัน ปัญญาโน หลวงปู่ หลวงพ่อบุญปัน แล้วก็ของตุ๊ปี้สมเพชรนะ ฟังไปก็หลับไปก็ได้นะลุงเน่อ มันยาวเหมือนกั๋นนะ เอาลองฟังเอาข้อความ โอ้ บทสอนจะดีแล้ว ปู่สอนหลานนี่นะ ลองฟังมาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาตานะมิยันติติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใสห้าแปด ได้กดแขวดรักษา ปากั๋นมาก้มเกล้าไหว้พระเจ้า ลวดฟังธรรมจุ่งดาจ๋ำแต่ตน ติดสืบสนตวยไป เฮาจะไขโอวาทต๋ามโอวาทปู่เฒ่าได้บอกเล่าสอนปัน จุ่งปากั๋นมวลหมู่อดทาอยู่ดาฟังบัดนี้แด่เต๊อะ อนิจจา วะตะ สังขารา อันว่าสังขารตังหลายบ่มั่นเตี้ยง ฮู้ความเงี่ยงแผผัน ย่อมเหมือนกั๋นจู้ผู้ถ้วนนากู้ตั๋วสัตว์และคน ย่อมบันดลนาคดคาย มีเกิดแก่เจ็บต๋าย พลัดพรากต๋ามเก๊าลากสังขาร บ่เป๋นก๋านมั่นแก่น หากมีแต๊แม่นมาเป๋นหมาย พ่องก็มาต๋ายไปก่อน พ่องก็มาต๋ายหย่อนปายลูนนะ ต๋ามบาปบุญแต่ไท้อันสร้างไว้ ใผมันจักมาตันตอบสาย หื้อได้ร้ายและดี กั๋นละว่ากะ กั๋นนากาลิกาหยาบกระตำบาปนานา บาปจักปาตกตอดลงสู่ยอดอเวจี เสวยตุ๊กขีไหม้ อ่าวไหม้หมื่นปี๋ได้เป๋นทลา กั๋นละว่า กั๋นละว่ากรรมนานานา กลอยอากาศก้อยบาปมามีน้อยเหลือเศษ ได้มาเกิดในเขตเมืองคน ตุ๊กข์ทรนไหม้อ่าว อดกลั้นข้าวและน้ำเปีย ตี้ซ้ำมาลุ่มละ อายุวาสาก็มาหมิ่นสาละ บ่รอดดันปานต๋าย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมี กั๋นว่ากระตำดีนั้นโสด เป๋นตุ๊กข์ กั๋นว่ากรรมมากระตำกรรมบ่ดีนั้นโสด เป๋นตุ๊กข์โต้ษปายลูน ย้อนบาปกรรมหนุนจักลากหื้อได้ลำบากเคืองขี ส่วนผู้กระตำดีก็สร้างบ่ห่างล้างศีลธรรม บุญจักนำส่งยู้หื้อได้ไปเกิดเมืองสวรรค์ สุขนิรันดร์จมจื้นนับได้หมื่นปี๋ปาย กั๋นว่าผันผายมาเกิดเอาก๋ำเนิดในเมืองคน มีตั๋วต๋นอันงามอาจ พันภีราชโสภา ฝูงโลคาใหญ่น้อยก็บ่มาจ่องห้อยเบียนขวี อายุมีเตี้ยงเต๊า 120 ขวบเข้าเป๋นทลา บ่เคืองกา ไม่เอาตุ๊กข์คำเจ้าสวัสดี เข้าของมีบ่ไหลดูตั้งใจ๋เตตาน สุขสำราญจื้นจ้อย ดังใฝ่ฮอยผาถนาแลนาต้านตังหลาย มวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรมนะ ยังมีกำโอกาสเป๋นโอวาทปู่อี่ปู่สอนหลาน ได้บอกหื้อสั่งสอนปาน ว่าอย่าได้ปากั๋นลาสาประมาทละเว้นขาดกำสอนอันพระบวรตี้ไว้เตสนาไว้บอกเล่า เปื้อสอนลูกเต้าปุตตาอันผู้เกิดมาปายหลังว่าหื้อระวังหลีกเว้นตัง ยังตังเส้นนะ เข้าสู่ ยังตังบ่เข้าเส้นสู่กองดี เป๋นคนกาลีเอาไม้เปิดบ่อนใหญ่ ก๋านปะนันเมาไอ้อื้อกิ๋นกั๋นตึงวันบ่ขาด ลูกหลานจักประมาทบ่ทำต๋าม แม้นจักห้ามปรามก็บ่ได้ กั๋นว่าป้อแม่บ่เอาใจ๋ใส่ต๋ามศีลธรรม ยกมือยกยอมมือต๋ามไหว้พระเจ้า ยามเมื่อเจ้าจักเข้าหลับนอน เรียกลูกเต้ามาสั่งมาสอน บ่ขาดต๋ามโอวาทสอนมา สอนหื้อซักผ้าเสื้อผ้า วัดถ้าเสื้อผ้า สอนหื้อกวาดอยากเยื้อหอเรือน หมั่นตักเตือนหื้อกระตำก๋าน ได้สอนลูกหลานแต่เยาว์วัย เปื้อเป๋นอุปนิสัยสืบต่อ สร้างสืบก่อแต่น้อยเถิงใหญ่ ก็จักปาหื้อได้เป๋นคนดี ว่าถ้าป้อแม่บ่ดีแต่เก๊า ลูกบ่ฮู้สอนลูกเต้าของตั๋ว เต้าเมามัวซื้อข้าวต้มข้าวหนมมาตอมหื้อลูกหลาน กั๋วมันผอมยะกั๋นอยาก บ่หื้อลำบากตากแดดและห้ำฝน บ่หื้อได้กระตำก๋านสังสักสิ่ง กั๋วลูกเต้ามิ่งมาบ่สบาย ลูกก็เลยก๋ายเป๋นคนดื้อด้าน มีแต่อยู่บ้านหลับนอนอยู่ตึงวัน บ่ฮู้ว่าพายพันธุ์ก่อสร้าง มีแต่อ้างแอ่วบ้านใต้บ้านเหนือ ลวดก๋ายเป๋นคนเหลือบ่เอาถ่านกั๋น ป้อแม่ปากต้านจะสอนก็เยียะนางอน โขดไม้ไล่บุบตี๋ป้อแม่ไทยของตน เยียะเป๋นคนใบ้บอด เป๋นคนบ่ฮู้รอดตังบุญคุณภัย เพราะว่าป้อแม่บ่ดัดนิสัยตั้งแต่น้อย เรียกว่าลักลูกบ่ถูกถ้อยต๋ามกองดีนั้นแลนา แถมนัยยะนึ่งเล่า ป้อแม่เจ้าควรเข้าใจ๋ต๋ามอันเป๋นตางดีงามไปนา เปื้อหื้อลูกหลานได้เป๋นคนดี ก๋านด่าตี๋ลูกหลานนั้นเล่า จ่มสามค่ำเจ๊าแลงงายมา ว่ามันยังบ่ต๋ายห่าต๋ายโหง จ๋าด่าแจ้งด่าดังก้องบ้าน จ๋าปากต้านบ่ม่วนหู ด่ามาหมู่พดแผวว่าลูกเต้า หื้อร้อนไหม้เอาจิตใจ๋ จ๋างานงวนมีพร่ำพร้อม เป๋นกำบ่อ่อนน้อมจ๋าหวาน หื้อลูกหลานได้จื้นสู่เขา ก็ลวดบ่หลิ่งลู่มาหา ลวดหื้อสองขาป้อแม่ หื้อได้อยู่แก่คนเดียว เต้าเฒ่าจุมหมู่ลูกเต้าหลานเหลน ก็ใผก็บ่มาแลเหลียว ได้หากิ๋นคนเดียว ตุ๊กข์ยากอดกั้นอยาก เผาตี๋นมือกิ๋น ตุ๊กข์เคืองขินบ่ขาดข้อ บ่มีใผเฝ้าผ่อก้อยใจ๋ เพราะว่าคนเฒ่าจั่งไรขี้จ่มขี้แช่มขี้ด่านั้นแหละนา ใผก็ลวดบ่ไหว้หน้ามาหาจักกิ๋นตาน สังจาก็บ่สะดวก ย้อนว่าคนเฒ่ากระสวกสหาว เลยได้วิดว่าวเป่าว้าง เลยบ่ได้สร้างก๋านกุศลสัง บ่มีอันใดหวังไปภายหน้า อันจักไปสู่จั๊นฟ้าเมืองบน ฟังดูราปุถุชนตังหลายเหย มวลหมู่ตังป้าปู่อาวอา ตังศรัทธาเฒ่าแก่ หื้อได้สังรวมแต่วาจา กำอู้กำจ๋านั้นนา กำปากร้ายดีหากสูนกั๋น กั๋นว่าจักไขปั๋นกล่าวจี้ ควรพิจารณาหื้อถ้วนถี่แม่นกองธรรมนะ อย่าได้จ๋านำด่ายอเป๋นกำมาปอดเต็งใจ๋ ควรจะขายปากม่วน บ่จ๋ากำห้วนมาหมู่มา บ่จ๋ากำปาลา อย่าได้กล่าวว่าบ่ไขขานข่าวหาดเฮาแข่งจ๋าแข็ง บ่จ๋ากำเสียดแตงลูกเต้าสอน จักสอนเขานั้น เฮาจุ่งพิจารณา ควรใจ๊วาจ๋าอ่อนอวน คืออู้ม่วนจ๋าหวาน อู้จุมมาลูกหลานก็ชอบก็สู่ใจ๋ ก็มาหลิ่งลู่ยินดี กั๋นว่าไขว่าตี๋ขวดกา เขาจักบิดหน้าเบือนเหนือ ไขว่าตี๋กำมาปาก ก๋านไขว่าจี่กำปาก อย่าได้ผิดจากกองธรรม กั๋นว่าไขกำปากม่วน ใผๆ ก็ล้วนใค่มาอยู่ตวย เถิงว่าบ่ร่ำบ่รวย ตุ๊กข์ยากตุ๊กข์ลำบากเล่ร่น ย่อมจักมีคนอินดูคุณนา มีเมตต๋าจ้วยกำ หื้อได้ล่วงล้ำตังผ่าน ลางคนนั้นลูกหลานเรียกว่าอี่ปู่อี่ป้า ซ้ำมาคิงหาใส่ลูกหลาน กำบ่สุภาพบ่ปากหวาน เขาเลยบ่ใค่มานบกราบนับถือ บ่ใค่ยำตือเป๋นเฒ่าเป๋นแก่ เขาก็ดูแควนว่าป้อแม่สั่งบ่สั่งบ่สอน หื้อลูกตังลุ่มตังดอนนั้นใส่ เขาลวดบ่กราบไหว้วันตา จักสอนเขานั้นนาก็ยาก ย้อนว่าเขานั้นหากบ่ฟังกำนั้นแหละนา ศรัทธาตังหลายเหย มวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรมมา ฟังไปใจ๋ๆ หื้อจ้างใซ้เอาแก่นเอาสาร เอาเป๋นยานผาเสริฐนำไปเกิดเมืองสวรรค์นา อยู่อย่าอู้จากกั๋นอดเอา เยียวเป๋นบาปเศร้าติดตั๋ว ปาหมองมัวมืดบอดบ่แจ้งลอดหันใส หื้อปาแป๋งใจ๋จื้นจอย โตยบ่าถ้อยกำธรรม หื้อครบยำมันนา หื้อครบยำเตี้ยงมัน อย่ากึ๊ดสอดดันนาตังหลาย นั่งอยู่ก๋างเจ้าหมู่ใจ๋ กึ๊ดอยู่แดนไก๋ เข้าดงไพรห้อมห้วยเหว หลิ่งจ้วยผาจา กึ๊ดนาเถิงไร่นา เข้าว่ากาเถิงเปียดสาบุงกวย ตังเผื่อไถ่ตวยแอกงอนนา อย่าได้ใจ๋หลิ่งคอนตางใด ฟังธรรมไปติดต่อ เปื้อสร้างก่อปารมี ได้สุขีจาตินี้และก็จาติหน้า กึ๊ดนาได้สุขจั๊นฟ้าโขงสวรรค์ จักได้ไขปั๋นกล่าวแทง เปื้อตี้แจ้งสอนกำนา อันพระจินนาวรกำตี้ไว้ เตสนา สอนใจ๋ว่าปุคคละผู้นึ่งผู้ใดนั้น เฮากั๋วกรรมบาปเศร้ากาลี เอาฮู้เอาว่า ตนหนีหลีกเว้นออกจากเส้นมัวดำมาแล้ว บำเพ็งทำคุณใหญ่เตียวต๋ามไต่กองดี จื้อว่าเป๋นปัญญาปารมีล้ำเลิศ ปาหื้อเกิดเจยบานสุขสำราญจื้นจอยดังใฝ่ฮอยใจ๋หมาย ดูราต้านตังหลายมวลหมู่ อันนั่งอันสอด อันล่าสอดสู่เดินจรในวัด ต้านนครกว้างใหญ่ ปู่จักสอนไว้สอนใจ๋ ว่าปุคคละผู้ใดใจ๋หยาบมักกระทำบาปเวรกรรม มีใจ๋บ่มีศีลธรรมสักหยาด ใจ๋ห้าวหาญปาลา ฆ่าสัตว์นานาน้อยใหญ่ บ่เตียวไต่กองธรรม ลักบังอำเข้าของตังเงินตังทองผู้อื่น อันเขาบ่ยื่นวางปาน ใจ๋ผิดผันหลิ่งลู่เอาตางจู้กาเม เซาะอาแอ่วว่าเซาะเปีย ยิ่งคนอื่นมาจมจื้นยินดี เมียตั๋วมีอยู่ใก้ บ่มักใฝ่เมียตูเมียต๋น ส่วนว่ายิ่งบางคนนั้น เฮาก็มามีใจ๋บาปเศร้าปาลาปาใจ๋มาจมจื้นสู่ เอาเป๋นกู้จุสำราญ แม้นจะไขขานโอกาสก็อย่าได้ประมาทวางลา บ่มุสาจุหลอกจุอู้ จักอู้ออกกำใดหื้อเป๋นไปโดยซื่อ อย่าได้หื้อผิดธรรม บ่ไขกำมาหาว่าด่วนกั๋น เฮาอู้ม่วนจาหวาน จุมลูกหลานเขาก็มาฮักกั๋น ว่าเฮาอู้นักจาหลาย จุมลูกหลานหลายเขาจักจืมจาง กั๋นนั้นเฮาว่าอู้เสียงดังปากสัวกา เขาก็จักบิดหน้าเบือนหนี กั๋นว่าเฮาอู้กำดีปากม่วน อู้ถูกถ้วนกองธรรม เขาก็จักคบยำนับถือ เอาเป๋นหลักตือมั่นแก่น อันนี้หากแม่นนา หากแต๊แม่นกองธรรมนั้นแลนา ดูราจุมลูกหลานตังหลายเหย มวลหมู่ว่าฟังอี่ปู่สอนปาน จุ่งปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนใจ๋ แล้วนำไปปฏิบัติต๋าม ย่อมมาเป๋น ย่อมมาย้อนเป๋นกองงาม หลายหลากปาหื้อป๊นจากตุ๊กขี คือหื้อฮู้ดีฮู้ลู่เว้นหนีกรรมบาปอันก๋ายหยาบนานา บ่ดื่มสุราไออือน้ำเหล้า ฮู้กึ๊ดเล่ายาวไกล บ่ว่าน้ำเมรัยนั้นโสด กิ๋นแล้วว่าโต้ษมีนักหนา หื้อกายาไม่อ้าวตุ๊กข์โศกเศร้าเคืองขี บ่เป๋นดีสักหยาด คือเสียเงินบาทคำแดง เปียดตี้แฝงหลายแล ย่อมหากมาเกิดแก่ตวยมา สติปัญญามืดบอดบ่แจ้ง ลอดหันใสกึ๊ดอันใดก็บ่ป่อง บ่แจ้งส่องกองดี โต้ษสุรามีหลายแล บ่อาจนำมาแผ่กล่าวไว้ หมดเสี้ยงไขว้จุอันอันแลนา แถมประก๋านนึ่งเล่า อี่ปู่จักเล่าสอนปาน เถิงตางจักไผ่ผันไปสู่ยังตี้อยู่ตังไว้ คือคนญิงจายน้อยใหญ่ บ่กึ๊ดไขว้เล็งหันเถิงก๋านพนันม่วนเล่น อันเป๋นตังเส้นตุ๊กขี อันว่าก๋านพนันมีหลายแล มีหลายอย่างมีต่างๆ นานา บ่อาจนำมากล่าวไว้ หื้อเสี้ยงไขว้จุอันอัน อันว่าก๋านพนันนั้นโสด ย่อมมีโต้ษหลายประก๋าน คือเสียก๋านเสียงานหน้าตี้ดังกล่าวจี้ยาวไป คือว่าเงินคำใสบาทไตก็จักหาได้นั้นยาก ตุ๊กข์ลำบากเคืองขี ก๋านพนันมีบ่เว้น นำมาเงินไปเล่นตังวัน จับรางวัลนำนั้นมีโจค ยามโจคตันมาไขว้ ย่อมได้ ยามเล่นได้เงินคำขาก็นำ ก็มนัสสาจมจื้นปีติตื่นยินดี กั๋นว่าโจคหนี้เคราะห์ร้ายเล่นจะก้ายตังวัน เงินคำปันนาบ่น้อย ก็เสี้ยงกว่าจอยบ่เหลือหลอ แถมบ่ปอนั้นเจ้า ขายของเก่าปอมี คือคำสิ่งคีสายสร้อยแหวนใส่ก้อยและสังวาล เงินคำขานบ่หลาย ก็ขายเสี้ยงขว้ายจุอันอัน เปื้อว่าเอาเงินคำปันอ่านหมื่นไป อันนามีใจ๋จื้นเจยบาน ก็ไปสำราญในบ่อน เงินก็เงินคำผ่อนหายหน ปาใจ๋ต๋นไม่อ่าวตุ๊กข์โศกเศร้าเคืองขี ดังบาลีแต่เก่า อันนักปราชญ์เจ้าเตสนาว่า อัปปมัตตานะมิยันติ ดังนี้ไขกล่าวจี้เป๋นไต แปลว่าปุคคละผู้นึ่งผู้ใด บ่กึ๊ดเล่าพิจารณา เต้าละสาประมาท มีเงินคำบาทคำแดง ก็บ่ยำแยงกึ๊ดใค่เอาไปใจ๊ตางผิด ทำเตียวตางดำบ่ขาด จื้อว่าเป๋นคนประมาทละสา ย่อมจักปะเอาไม้ตุ๊กข์ยากไร้เคืองใจ๋ เข็ญใจ๋ควรหนีไก๋เว้นห่าง รีบก่อสร้างตางดี ศีลธรรมมีคุณใหญ่ จุ่งปฏิบัติไต่ตาตวยต๋ามเป๋นกองงามผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้และก็จาติหน้า บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมอี่ปู่สอนหลาน โอวาทปู่เฒ่าก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ฟังธรรมบักเก่า เสียงโตจ่วยจบลงไป อี่ปู่สอนหลานเนาะศรัทธา โอ้ อี่ปู่ก็สอนแต๊สอนว่าสอนหลายอย่างนะ ตั้งแต่กิ๋นกิ๋นแอ่วแอ่ว หื้อลูกหลานเป๋นคนดิบคนดีนะ ก็เป๋นธรรมของตุ๊อุ้ยเนาะ ตุ๊อุ้ย หลวงปู่บุญปั๋น ปุญญธัมโม ปู๊นวัดแม่โป่งดอยสะเก็ด หลวงปู่ถวายธรรมมาเมินละนะ ก็มีหลายผูกหลายกั๋น ก็เอามาเล่ามาเตสนาหื้อศรัทธา ก็ยังมีหลวงพี่สมเพชร ปัญญาโน โตยตี้มอบหมายถวายธรรม แม่กิมหลันด้วยเนาะ หลายๆ ท่านตี้เปิ้นตานธรรมมาเนาะ ก็เอี้ย ศรัทธาญาติโยม เวลาว่าเฮาบรรยายกำตึกกำจ๋า เฮาก็เอาธรรมมาเตสน์ตี้ก่ะนะ แล้วก็มีธรรมะบรรยายพร้อมสังพองนะ ก็ขออนุโมทนาเนาะ ก็ฟังกั๋นไปนะ ฟังน้ำฟังธรรม ฟังบรรยายพองนะ ธรรมะบรรยาย อย่างอี่ปู่สอนหลานนี่เปิ้นก็สอนดี ศรัทธาญาติโยม สอนลูกสอนหลาน สอนหื้อเป๋นคนดี คนดีนั้นมีจาใด คนดีนั้นเปิ้นมีว่ามีห้าอย่างด้วยกั๋นว่า คนดีมีห้าอย่าง นึ่ง คนดีอยู่ตี้ไหน ใผๆ ก็ฮัก แต่กั๋นเนาะ เปิ้นจังกั๋นนะ เฮาเป๋นคนดีนี่นะ สอง เมื่อว่าจากกั๋นไป เขาก็อาลัยหา เนี่ย จากกั๋นไปก็อาลัยหาเขา สาม เวลาลุ่มหายต๋ายจากก็มีคนเสียดายแล้วก็กึ๊ดเติงเถิงหา เนี่ย ข้อตี้สี่โยมนะ จากกั๋นยามเป๋นย่อมหันน้ำใจ๋ว่ะ ห้า จากกั๋นยามต๋ายย่อมหันน้ำต๋า อันนี้มันแน่แต๊เนาะ คนเฮานี่เวลาจากกั๋นยามเป๋นนี่ก็หันน้ำจิตน้ำใจ๋ จากกั๋นต๋อนต๋ายก็หันน้ำต๋า ปิงปึงเปิ้นว่าแต๊ๆ เนาะ ฉะนั้นศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ เอาอันนี้มาว่าแถมกำนึ่งเกินศรัทธาเนาะ อันนี้ก็เป๋นกำคมตี้มาออกมาจากอินเทอร์เน็ตพ่องกา แต่เจ้าก็ของนิกรชัยน้อยก็เข้าท่าดี อันนี้ก็เปิ้นว่าลักษณะของคนตี้เฮาสงบนี่นะ มี 16 อย่างตวยกั๋น มี 16 อย่าง ตี้มีต่อคนอยากอยู่ใก้ๆ บุคคลตี้มีความสงบสำรวม สำรวม มักเป๋นผู้ตี้มีแต่คนตี้อยากจะอยู่ใก้ เพราะอยู่ตวยแล้วก็มีความสบายอกสบายใจ๋ บ่มีความตุ๊กข์ บ่มีพลังงานด้านลบเลยนะ ออกมาจากตั๋วตนของผู้นั้น มีหยังพ่อง นึ่ง เป๋นผู้ตี้มีอารมณ์บ่ฉุนเฉียว บ่ได้มานะสาหาว บ่ได้ดุด่า บ่ใจ้แจ่ม บ่ใจ้จุ่มใจ้แซมหยังอี้นะ เป๋นคนตี้บ่ฉุนเฉียว สอง เป๋นคนบ่หวาดหวั่น บ่หวาดหวั่นสิ่งใด สาม เป๋นคนบ่โอ้อวด เนี่ย บ่โอดโตโอดตน ยกตนข่มตันนี่นะ ข้อสี่ เป๋นคนตี้บ่ก่อความรำคาญหื้อใผ ข้อตี้ห้า เป๋นผู้ตี้อู้โดยปัญญาเนี่ย มีสติปัญญาในก๋านพูดจ๋า ข้อตี้หก เป๋นผู้ตี้บ่ฟุ้งซ่าน นี่ บ่ฟุ้งซ่านนะ ข้อตี้เจ็ด เป๋นผู้ตี้มีวาจาอันสำรวมแล้ว ข้อตี้แปดเนาะ เป๋นผู้ตี้วางตั๋ววางตนเป๋นก๋างเด้อ บ่หนักตางนึ่ง บ่เบาตางนึ่ง บ่เอนซ้ายเอนขวา เป๋นก๋างเอ้นะ ข้อตี้เก้า เป๋นผู้ตี้มีสติทุกเมื่อ นี่ ข้อตี้ 10 เป๋นผู้ตี้บ่ถือตั๋วถือตนเสมอกับเปิ้น นี่ แล้วก็ข้อตี้ 11 ก็เป๋นผู้ตี้บ่ถือตั๋วว่ากว่า วิเศษกว่าเขานะ ก็คือเป๋นธรรมดาเฮาเนี่ยนะ บ่ถือว่าเป๋นตนนะ วิเศษวิเศษโสมหยังสักอย่าง ข้อตี้ 11 เป๋นผู้ตี้บ่ถือตั๋วว่าวิเศษกว่าเขา ข้อตี้ 12 นี่ เป๋นผู้ตี้บ่ถือตั๋วว่าต่ำกว่าเขา ก็อยู่ปอตั๋วนะ ข้อตี้ 12 โอ้โห 12 มีสองเตื้อกั๋นแฮะ 13 เนาะ 12 มีสองเตื้อ เป๋นผู้ตี้บ่มีโต้ษอันทำหื้อมืดมัวดุจฟ้า คือเป๋นคนตี้เปล่งใสไวยะเนาะ 13 เนี่ย หลวง ข้อ 13 เป๋นผู้ไม่ยึดถือสิ่งใดๆ ในโลกว่าเป๋นของตน ของในโลกเฮานี่มันเป๋นของสมมุติตังนั้นว่า ศรัทธาญาติโยม เป๋นของสมมุติหยังตุ๊ ก็รถยนต์ก็บ่ใจ้ของเฮา อันผมอยากเอาไปนะ ก็บ่ได้ เฮ็ดใด อันอย่างอี้ยังเป๋นในปัจจุบันนี่เป๋นของเฮาอยู่ เวลาเฮาต๋ายไปเนี่ย บ่ใจ้เอาไปตวยได้นะเนาะ ข้อตี้ 14 เป๋นผู้ตี้บ่เศร้าโศก เพราะสัตว์หรือว่าสังขารนี่มันเสื่อมไป มันเป๋นธรรมดา สังขารธรรมของเฮานี่นะ เจ็บป่วยเมื่อยไข้ มันตึงมาเยินดูเฒ่าแก่แลหม่อนมานี่นะ ศรัทธา ถนนสายพยาธิต่างๆ นี่ ขีดเส้นนำเนาะ โรคเก๊า เบาหวาน ไขมัน ความดัน มันจะรุมเร้าเฮานะ ก็ทำใจ๋นะหลวงเนาะ ข้อตี้ 16 สุดท้าย เป๋นผู้ตี้ไม่ถึงอคติ เป๋นผู้ตี้ไม่ถึงอคติธรรมทั้งหลาย นี่ จบ เป๋นว่าโอวาทของหลวงปู่มั่น ภูริทัตโต โอ้ ขอบคุณเน้อ ตี้เปิ้นส่งมานี่นะ ขอบคุณมา ณ โอกาสตี้นี้โตย ศรัทธาญาติโยมตังหลาย ได้บอกได้กล่าว หื้อศรัทธาญาติโยมได้อู้ได้จ๋า หื้อศรัทธาญาติโยมได้ฮู้ได้ฟังกั๋นเนาะ นะ ก็มีข่าวตี้ว่า ต้านพระครูสิริวิชยางกูร หรือว่าอาจ๋ารย์ต้านพระมหาจรูญนะ สุจิตโตเนี่ย เปิ้นอยู่ปุ้น อดีตเจ้าวัดวัดดอยคีรี หรือว่าวัดหนองกอกเนี่ย แม่แตงปุ้นนะ เปิ้นจะทำก๋านปิดศพวันตี้ 29 กรกฎาเนาะ ส่งตำปูนก็ได้ยินอยู่ก้าเนาะ แม่แตงปุ้นนะเนาะ ก็ฉะนั้นก็เลยประกาศหื้อศรัทธา ความจริงนี่คณะสงฆ์นี่ฮู้จักกั๋นหลายเนาะ ตุ๊ลุงก็ฮู้จักเปิ้นจาดีอะ เกยไปสนองงานเปิ้น ตัดหวายลูกนิมิตก้า จะลองก้า จะลองพัดยศก้า ก็ไปจ้วยเปิ้นตลอดนะ ปู๊นป่อยเปิ้นพระราชทานก็ค่อยว่ากั๋นเนาะ จะโจ้ด็อกเตอร์วรากรเข้าไป เพราะว่าเป๋นเจ้าหมู่เดียวกั๋น สหธรรมิก อันนี้ก็ข่าวสารงานบุญเล็กน้อยเนาะ ศรัทธาญาติโยม ศรัทธาก็อันนี้มีเปิ้นส่งมาตางไลน์ ตักมาตางไลน์ก็สกาย ชมรมสกาย 76 ตวยเน่อนะ กลุ่มเทพารักษ์ เพื่อนพ้องน้องพี่ กลุ่มเทพารักษ์ 16 ตวยเน่อ เปิ้นก็ส่งมา มีแม่หลวงสายฝน จันทร์กุณะ อันนี้เปิ้นอยู่ปี้น้องหลายปิ้งเน่อ หนองผาขาว แล้วก็มีคุณแม่เดือนเพ็ญ ทิมหว่าง หนองหาน้ำบ่อหลวง ฟังอยู่เน่อเจ้า แม่เดือนเพ็ญ แล้วก็คุณแม่กันดา ศรีเนตรนะ ฟังอยู่จาก กทม. ปู้นเน่อ ฟังอย่างปู้นน่ะ กรุงเทพฯ คุณโยมแม่อำมาลา วงแหวน ฟังก๋านบรรยายอยู่เน่อตุ๊ลุง ขอบคุณเน่อ แม่ครูทองคำ ทิวงศ์คำ อันนี้อยู่เสาหิน ศรีบัวบานเน่อ ปู้นตางดอยติ๊ปู้นน่ะ ตางดอยติ๊ปู้นเน่อ ก็ขออนุโมทนาเน่อ ตี้ได้ส่งเฟซส่งไลน์มาเนาะ เอาละ ต๋อนนี้ตุ๊ลุงก็ส่งต้าย นี่ตุ๊ลุงจะลองเปิดสาย ศรัทธาได้โทรมากั๋นสักสามสี่สาย แล้วก็จะได้พัก พักแล้วก็มาเล่านิทานต่อช่วงตี้สองสุดท้ายต๋ามกำเนาะ ศรัทธาเนาะ มีอันใดอยากจะส่งมาก็มา ศรัทธาญาติโยม โอ้ ตักมาแถม ก็มีธรรมะทางพ้นทุกข์ก็ดี ป้อเลี้ยงณรงค์ กิตติวงศ์ตวยเน่อ ป้อเลี้ยงณรงค์ กิตติวงศ์ปู้น เปิ้นอยู่อันสันตุ่นมือ คุณโยมพี่ยุพิน หอมมาลานะ อันนี้อยู่แม่โยกนะ ศาลากลาง กลางเวียงเจียงใหม่ปู้นนะ คุณแม่ แม่แดงอัมพรตวยเน่อ จากแตนดอกไม้เนาะ เอาละ ต๋อนนี้ไปจะลองตักตายปี้น้องศรัทธาสักกำก่อนเน่อ โอ้ ตะวานี่ก็หลายเหมือนกั๋นเน่อ ศรัทธามาใหม่ก็มีนะ นักบินจากเมืองฝาง นักบินเก่าจากเมืองฝางอะเนี่ย ตะวานี่นะ แม่บัวนำ จากล้านตองสันก๋ำแปงตวยเนี่ย ตี้เปิ้นตักตายมา แล้วก็ป้อหนานพันธุ์ตวยเน่อ ป้อหนานพันธุ์จากแม่ออน ป้อหนานพันธุ์ก็เปิ้นเป๋นป้ออาจ๋ารย์มัคนายกเก่า ป้อหนานปัน ป้อหนานปันเนาะ ขอบคุณป้อหนานเน่อ ตี้ทักทายมานะ โอ้ ยายพรมาก่อนหน้าปู้นเนาะ ยายพร ร้องวัวแดง ลุงฝนจะออก เออ มีฝนแม่ บ่โต้แดด บ่โต้เริ่มสังกั๋นนี่ ได้เปิดปรับอากาศ แม่ยายพร ร้องวัวแดง ฮ้องด้วยนะ ฮะนะ โอ้ ถ้าฟ้าฮ้องหลายนี่ ปิดโทรศัพท์ไปเน่อ อันตราย ปิดเด้ เดี๋ยวนี้เดี๋ยวฮ้องละ เออ เดี๋ยวนี้ฮ้องแล้วเนาะ มีก็ต้องฮ้องอย่างเดียวว่า ต้องฮ้องจิเข้าให้ลูก ฮะ ตกมือก็บ่ออก เออ มันตกก็ปะ มันตกมา มันเปิงกับเข้าพรรษา ก๋างพรรษานี่ ยายพรเอ้ย เนาะ มันน่าจะทางนั้นท่านมหาประสิทธิ์ ฟ้าฮ้องอะไรเลย ฟ้าฮ้องจนมันมืดเลยอะ ฟ้าฮ้องจะมันต้องฮ้องกับพี่ยังอะ มันอ่อยเลยเดียว เออ เออ นั่นครับ โอ้ เปิ้นว่าฟ้าฮ้องก่อนฝน คนขี้อู้มีเงิน เออ จะว่า เออ ไป ฟ้าฮ้องนี่มันฮ้องไปแต่มันตก คนกว่าน่ะ คนอู้เป๋นหยังวะเนี่ย ปุถุชน ว่าหลงกงใน เออ เพราะว่าใหญ่หลงกงใน อู้ได้ เจ้า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง บ่าเหงาหลับเน่อ ฟังจดจดอยู่เจ้า เออ เออ อันนี้แม่เดือนเพ็ญนะ เออ เจ้า เวียงป่าเป้าเจ้า โอ้ แม่ชีกันนีกะ เจ้า ใช่แล้วเจ้า อ๋อ เจ้า ฟังธรรมอยู่เจ้า นึกว่าเหงาหลับไป ก๋ำลังใจ๋เจ้า บ่หลับ บ่หลับ ฮ้อนเจ้า ตุ๊ลุง เออ น่ากะตอนนี้ก็ฮ้อน เจ้า อันนี้ก็ได้เปิดเครื่องปรับอากาศก่อนนะ เจ้าก็ว่ามันฮ้อน เจ้า เจ้า ก๋ำลังใจ๋เจ้า สาธุ ยินดี เจ้า แม่ชีเน่อ กันธนีจากเวียงป่าเป้า โอ้ ขอบคุณหลายๆ เจริญปอน ภาษาเจ้าตุ๊ลุง อ๋อ แม่ทิมมา เจ้า แม่ทิมป่าแดดมาละ ฟังเจ้านะเจ้า อ๋อ ดีกะ ดีกะ ฟังหลายเนี่ย ป้าน้อยก็ฟังนะ ฮะ ป้าน้อยก็ฟังตวยเน่อ เออ ฟังตวยกั๋นเน่อ ฟังตวยกั๋น ตางานแม่โนนเขาอะเนาะ ฟังกั๋นอยู่ ป้าลาหลังวัดตันใจก็ฟังเน่อ เออ ป้าลาก็ฟังเนาะ ป้าลาฟังไปเน่อ คือป้าลาโทรมาพ่องกะ ได้กะ ขอบคุณ อ้าว เนาะ ยินดีแม่ทิมเน่อ สาธุ สาธุ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่พญา แม่จันเรือนใส เออ ปู่สอนดีแต๊ หลานนี่ฟัง ฟังนี่ก็ เออ เออ แม่กะ มันปู่สอนแต๊ๆ ดีแต๊ๆ แต่ว่าเขาบ่ฟังเนี่ยแม่เอ้ย เขาไม่ยืนไง เออ เขาฟัง เขาอันได้ยิน เขาปฏิบัติต๋ามเนี่ย โอ้ บ้านเมืองมันเดือดร้อนนั่น เออ เออ โอ้ แต๊ๆ คนเฮาได้กะกิ๋นกับตาน ร่ำไปมัวเมาก๋านพนันนี่ แม่น อยู่เย็นเป๋นสุขนะ แต่กะ แต่กะ มันมา อันนั้นกะ ขนาดเศรษฐียังขายเฮือนอย่างเน้นหลักวันน่ะ ก็มาลุงอัน ลุงอัน กับอบายมุขเนี่ยมันเหลือเนาะ ไฟไหม้ยังเหลือแผ่นดินน่ะแม่เนาะ เออ แผ่นดินก็จึงเหลืออยู่แล้วก็ไปหลง เออ กำเบื่อหมอของกิ๋นกะเนาะ เออ เศรษฐีขอตานน่ะกำว่า อัน ชัดเจนดีนะตุ๊ลุง โอ้ ขอบคุณแม่จันเน้อ บุญฮักษาแม่เน้อ โอ้ สาธุ เอิ้นไปตางป้อเสี่ยวไซเขาละ ฟังกั๋นอยู่ ป้อเสี่ยวสับประจวบ แก้วสุข ปอเล่งถา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรนะ เจ้า แม่อมร ผู้สอนหลานวะเนี่ย เออ ตั๋วแทนปี้น้อง สอนแจ้เขาบ่ใค่ฟังเนาะ แม่เนี่ย เจ้า คนเฒ่าเฮานี่ เออ ฟังกะฮู้เรื่องดี เจ้า แม่นอะ เจ้า โอ้ย ธรรมผู้เนี่ย ใค่หื้ออีหล้ามาฟังกำเนาะ อะ มันมาฟัง เออ นั่นกะ หื้ออีหล้ามาล่ามาฟังผ่อดู อะ มันฟังหื้อเฮานะกะ เป๋นหยัง ฟังแจ้งเขาเต๊อะ เออ ท่านใหญ่ ถ้าเขาเฒ่ามาเขาตึงฟังเนาะ เออ เขาเฒ่ามาอย่างเฮา เขาก็ฟังนะกะ ก่อนเฮาก็บ่ใจ้ฟังแล้วเนาะ เจ้า ก่อนเฮาก็สัมมาเลเทเมาไป ก่อนเฮาก็บ่ใจ้ฟัง เออ แม่น เฒ่ามามันตึงฟัง ยามหนุ่มยามกำมัวเมาอย่าง ฮู้เนาะ เออ แม่นน่ะ เจ้า เออ เหมือนกั๋นหมดอะ เจ้า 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 ขอบคุณแม่เน้อ เจ้า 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 ไหว้สาเจ้า แม่อมร ท่าดอยขัง ตั๋วแทนปี้น้องบ้านท่าเน้อนี่นะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สุทัศน์อะ แม่หยัง อัน แม่สุทัศน์เจ้า อ๋อ แม่สุทัศน์ วันนี้มีบุญได้ฟัง อัน มา อันนี้เที่ยวลำไยหลังบ้าน อ๋อ ดีกะ ดีกะ จ้ะ จ้ะ สาธุเนาะ ม่วนแปะ ปู่สอนหลานเนาะ ปู่สอนหลาน ปู่สอนหลานเนาะ เจ้า เจ้า แสนพรหม สาธุเน้อ เจ้า ยินดีเน้อแม่เน้อ สาธุ สาธุ แม่สุทัศน์ ดีมูล ตั๋วแทนปี้น้องแสนพรหมทุ่งปี เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า นี่ก็แม่สมภัทรอะเนาะ เจ้า ฟังไอ้ธรรมะกำเมืองนี่ม่วนดีเนาะ สอนบา เออ ม่วน แม่นเนาะ เออ จะทำของตุ๊ป้อเนาะ เออ ของตุ๊อุ้ย ของตุ๊อุ้ย แม่นน่ะ ของตุ๊อุ้ย เจ้า เปิ้นเอาหื้อถวายมาปี 63 อะเนาะ อ๋อ เขาก็ก่ำลังเอามาเตสน์ เออ ก็เอามาเตสน์ลืมอ่ะ ทำเตสน์ก็เฮาก็สับเปลี่ยนกั๋นไป อันตุ๊ปีสมนึกทอง เจ้า ก็ เจ้า ฟังกั๋นไปเนาะ ชัดเจนดีเนี่ย โอ้ ขอบคุณหลายๆ เน้อเจ้า สาธุ สาธุ ขอบคุณหลายๆ เนาะ เอา โทรกั๋นมาแถม เวลามีอยู่ 089-955-6506 เมื่อคืนบึกก็ไปลืมเน้อ เกมน้ำมนต์เน้อ พระอาจารย์เน้นหลัก เปิ้นจะมาสืบจะต๋าออนไลน์เน้อ ครับ ตุ๊ลุงครับ ปะโลงวินมาแล้ว ครับ เออ โอ้ เดี๋ยวเนี่ย เดี๋ยวมันสายมันว่าง ฝนตกเหรอ ปู้นน่ะหลวง โอ้ มันตกแล้วตุ๊ลุง เออ ดีกะ 2 วัน 3 วันแล้ว มันแดดขนาดวันนี้ เออ วันนี้ก็เหมือนกั๋น แดดขนาด เออ เหมือนกั๋นนะ แดด แดด มันมีอัน อาจจะ ฝนตก อาจจะยั่งพอกั๋นเนาะ เออ ก็ตังยายพรมาฟ้าฮ้องกะลึ่งกะลึ่งว่ะ ยายพรว่ะ โอ้ ตังสันก๋ำแปงปู้นน่ะ เออ นี่ดอยหล่อนี่มีเนาะ มีหอ แดดขนาดละ โอ้ แดดเยอะ แต่ขับ ตากขับหอดแล้วกะเนาะ ขอบคุณปะโลงเน้อ ครับ ครับ บุญรักษาเน้อ ครับ สาธุ ครับ สาธุ โอ้ ตังเมืองฝางเนาะ แม่สีจมเขา แม่ปานีเขาว่า ตังเมืองฝางอ่ะ ตังอัน ปอยานะเขานะ ปอศรียานะเขา เจริญปอน ไปเถอะเจ้าตุ๊ลุง แม่เพญนะ เจ้า เออ แม่เพญ แม่เพญขาวเตี้ยมาละ จ้ะ แม่เพญ คนสู้ชีวิต ตาจ่างเน้อ จ้ะ จ้ะ ตาจ่าง ผู้มาเจอกันนะ เออ ผมได้มาแล้ว ผมนี่เป๋นอันของต้านพระครูธนอัตถ์กะ พระครูบดีกาธนอัตถ์ รัตนสิริ สังฆรักษ์ ตุ๊ลุงมาวันพัดปะกะ พัดศุกร์เสาร์เนาะ เออ วันเสาร์นี่เดี๋ยวสองภาค ภาคเจ๊ากับภาคค่ำ ยินดีแม่เพญหลายๆ เน้อ จ้า ว่าจะ ธุ สาธุ สาธุ เอามาได้อยู่ 089 955 6506 กำไผบ่เต้าบ่แต้นนี่ก็เดี๋ยวภาคสองเนาะ เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินแหละ เจ้า อ๋อ รุ่นลูกรุ่นหลานมาเดี่ยวเขามาฟังรุ่นอย่างเฮาอะ เขามาฟังรุ่นอย่างเฮาอะ แม่นอะ แหมน้อยก็มันมีรุ่นเฮา เขาฟังก็สมน้ำหน้าเขากั๋นเนาะ แต่กะ ลูกเนาะ แต่กะ ลูกเนาะ สมน้ำหน้ามาฟังรุ่นนี้ก็บ่มีหยังสอนแล้วเนาะ แม่นอะ เป๋นก๋ำลังใจ๋ลุงเนาะ บ่มีสมบัติอันเก่าหื้อฟังแล้วเนาะ โอ้ นะกะ ขอบคุณแม่เน่อ สาธุ สาธุ เจ้า สาธุ เอา แม่บุญพิน อ่ามคด โรงพยาบาลล้านนา เอาเฮ็ดตะอี้ก่อนเนาะ สนะเนาะ ก็เดี๋ยวตุ๊ลุงพักหื้อก้ำก่อน ก็เดี๋ยวก็มาฟังนิทาน แล้วก็ใต้รายก๋านก็จะมาเปิดสายต๋ามก้ำนึ่งเอกอะนะ จะฟังหมุนคืนไปไหนเน่อ พักคลิปน้ำกำเดียวก่อน เจริญปอน เชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญ 1 ทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 เอาละเน่อ ศรัทธาญาติโยม มาปะกั๋นต๋อนสองแถมกำนึ่งเนาะ ปะกั๋นต๋อนสองแถมกำนึ่ง อยู่กับอาตมาภาพ พระชัยวัฒน์ นาคเสโน ตุ๊ลุงหนั่น ชัยวัฒน์ ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามบ่ายเน่อ มาปะมาปบกั๋นสองแลงสองบ่าย ก็คือบ่ายวันจันทร์ บ่ายวันก๋านเนาะ ศรัทธา ตุ๊ลุงก็จะได้ทำก๋านบ้านน้อมนำเอานานาสาระต่างๆ อย่างมาเล่าสู่จู้กั๋นฟัง เอาธรรมเมืองมาเตสน์พ่องเนี่ยนะ มรดกธรรมเนาะ ก็วิพากษ์วิจารณ์กั๋นไป โอ้ย ธรรมเปิ้นสอนดีแต๊ตุ๊เอ้ย ล่าเขาเมืองเขา เขาบ่ฟังนี่ หน่อยใหญ่มาเขาจะฟังเนาะ วันพูกนี้ก็ฟังรายก๋านเนาะ ก๋านตอบปัญหาก็ดีนะ อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็จะดำเนินรายก๋าน วันปุธนี่ก็ฟังอาจ๋ารย์พระครูสุเมธธรรมเสวีเนาะ อันนี้เป๋นพระมหาเถระผู้ใหญ่เฮานะ 60 ผู้ใหญ่ตี้เคารพนับถือนะ เรียกว่าตู้พระไตรปิฎก จะมาตอบปัญหาศรัทธาญาติโยมพูกนี้เนาะ วันปุธ แล้วก็คืนบึดก็วันก๋านนี่ก็จะบ่ได้ลืมเน่อ เกมน้ำมูลไว้เน่อ ปี้น้องตังหลาย เกมน้ำมูลไว้ ใส่ขวดไว้ บึดนี้ต้านพระอาจ๋ารย์เน้นหลักปัญโญนันท์ วัดสันเหมิง เปิ้นก็จะมาดำเนินรายก๋านธรรมะเพื่อชุมชนนะ ฟังอยู่ในเหตุก๋ารณ์น่ะนะศรัทธา เปิ้นมัดมือก้า เกณฑ์สั่งก้า สั่งก้าแล้ว โอ้ เหมือนจินตนาการเหมือนเฮาอยู่ในเหตุก๋ารณ์จริงเนาะศรัทธาเนาะ ก็เพื่อความเป๋นสิริมงคลนะ ญาติโยมตังหลายก็สืบโหราจาตากั๋นนะ สวดมนต์สวดโยโกฮ้องเปิ้นได้หลายนะศรัทธา นักเหลือตุ๊ลุงก่อน เอาละเนาะ ศรัทธาญาติโยมนะ แต่เจ้าก็ได้อยู่ 10 สายอะดู โอ้ ปรากฏว่าเปิ้นฟังกั๋นหลาย ต๋อนนี้ไปตุ๊ลุงจะเล่านิทานกั๋นเน่อ นิทานธรรมวันนี้เสนอในท้องเรื่อง ประโยชน์ของศีลห้า นี่ จะเป๋นจะใด ลองฟังก่อนนะลุงนะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อสอนหื้อพระภิกษุละอาย หื้อละอายต่อบาปนะ หื้อพระภิกษุละอายต่อบาป เพราะก๋านว่าพระภิกษุรูปนั้นใจ๊หินนะ ใจ๊หินน่ะ ดีดนะ ดีดใส่ต๋าของหงส์อะ หงส์บินอยู่บนอากาศมันก็แม่นนะแกนะ ใจ๊หินดีดใส่ต๋า เลยตกมาต๋ายว่าหงส์ตั๊วนั้น ก็มีความว่าอย่างอี้เนาะ ศรัทธาเนาะ ในอดีต พระตถาคตเจ้าของเฮาในเสวยพระชาติเป๋นพระเจ้าธนัญชัยโกลพะนี่ ราชาแห่งเมืองอินทปัตถ์ แคว้นกุรุราชนะ พระองค์เปิ้นก็ตั้งอยู่ในศีลห้า ในศีลห้าเหมือนกั๋นหมด บ้านเมืองอยู่เย็นเป๋นสุข ตลอดเถิงข้าราชบริพาร เสนาอามาตย์ตังหลาย จาวบ้านจาวเมืองก็ถือศีลกั๋นไปหมด ศรัทธา บ้านเมืองนะ บ้านเมืองของพญาเจ้าเมืองธนัญชัยโกลพะนี่ อยู่เย็นเป๋นสุข ก็ฝนตกถูกต้องต๋ามฤดูกาลว่ะนะ เพราะว่าจาวบ้านจาวเมืองนี่เปิ้นถือศีลห้าเป๋นอันตาโทกั๋นนี่กะ อย่างเคร่งครัดเนาะ ในสมัยนั้นนี่เปิ้นว่าศีลห้าว่ะ เปิ้นว่าถือ เรียกว่ากุรุธรรม ศีลห้านั้นเปิ้นว่ากุรุธรรม นอกจากนั้นแล้วก็ยังมีคนอื่น มีอันคนอื่นในพระราชวังเนี่ย ก็ตั้งมั่นอยู่ในศีล ศีลคือกุรุธรรมเถิง 11 คนกั๋นเนาะ นะ 11 คนนี่ก็ถือศีลอย่างเคร่งครัดเหมือนกับพญาเจ้าเมือง ต่อมา นะ แหมเมืองนี่ก็เกิดฝนบ่ตก ฟ้าบ่ฮ้อง เกิดภาวะว่าฝนแล้งนะ เมืองหยัง เมืองอันอาณาเขตนะ อาณาจักรของเมืองวากรัตนครนะ พระเจ้ากวาลนครนี่ก็เลยหื้อพราหมณ์ตี้ปรึกษาคนสนิทนี่นะ แปดคนน่ะ ไปยังเมืองอินทปัตถ์ลอ ลองไปจารึกศีลธรรมมาลอ เปิ้นนับถือหยังกั๋นน่ะ ฝนจะตกถูกต้องต๋ามฤดูกาล บ้านจุ่มเมืองเย็นนั่นล้ำเหลือนี่นะ บ่ได้ก็ตกเมืองฝาง บ่ได้ก็ตกเมืองฝางอะ บ่ใจ้กา ตางเฮายิ่งตก เออ แล้วก็เมื่อไปเถิงเมืองจักรวรรดิแล้วนะ พระเจ้าธนัญชัย รวมเถิงคน เถิง 11 คนนี่นะ ก็เปิ้นก็ว่าสงสัยในกุรุธรรมนี่นะ เอ๊ะ จะบริสุทธิ์จริงหรือไม่กั๋นเนาะ พราหมณ์แปดคนนั่นนะ จะว่า เอ๊ะ ต้านเขาถือกุรุธรรมหนักแน่นหรือไม่นะ ก็ยังบ่ใค่เจอเลยนะ จึงบันทึกเรื่องราวของทั้ง 11 คนเนี่ยนะ ไว้แล้วก็กลับไปบ้านไปเมืองจักรวรรดิ ปิ๊กบ้านปิ๊กเมืองตี้บ้านแห้งเมืองแล้งนั่นนะ แล้วก็แม้แต่ว่าเป๋นอันกุรุธรรมตี้บ่สมบูรณ์เนี่ย เขาได้มาตี้บ่สมบูรณ์ว่าประมาท มันจะแต๊บ่แต๊นะ มันจะจริงหรือบ่จริงอะนะ 11 คน ตี้พราหมณ์แปดคนเนี่ยมา เอามาศึกษาแล้วก็เอามาเผยแผ่ตังเมืองบ้านแห้งเมืองแล้ง พญาจอมเมืองก็ถือศีลกุรุตวยนะ ก็เกิดเป๋นมงคลว่ะ เกิดเป๋นมงคล บ้านเมืองก็เลยว่าสมบูรณ์ ฝนตก ฝนตกอย่างถูกต้องต๋ามฤดูกาล ทำหื้ออันพญาเจ้าเมืองบังเกิดความเลื่อมใสนะ เลื่อมใสตั้งอยู่ในกุรุธรรม ก็คือตั้งอยู่ในศีลห้านั่นเองเนาะ แล้วเปิ้นก็เลยบรรยายในกาลต่อมา ในกาลต่อมาผู้ตี้ตั้งมั่นอยู่ในกุรุธรรม 11 คนนั่นก็คือ มีพระมารดาคือพระนางยโสธราพิมพานะ แล้วก็มีพระนาง พระมเหสี คือพระมารดาของพระราหุล แล้วก็มีพระอนุชาซึ่งมีต๋ำแหน่งคือพระอุปราชนันทะ พระนันทะ แล้วก็มีพราหมณ์ปุโรหิตาจารย์นั่นก็คือพระมหากัสสปะเถระ อำมาตย์ผู้รังวัดนาเนาะ ผู้ตี้รังวัดนาก็คือพระกัจจายนะภิกขุ แล้วก็พระสารถี นายสารถีคือ นั่นก็คือพระอนุรุทธะนี่ แล้วก็เศรษฐีตี้ เศรษฐีนั่นก็คือ มหาเศรษฐีนั่นก็คืออันพระสารีบุตรเนี่ย เปิ้นมี 11 คนกั๋นลอนะ แล้วก็อำมาตย์ผู้ตวงข้าว ผู้ตวงข้าวกานานั่นก็คือพระโมคคัลลานะ แล้วก็คนฮักษาประตู๋พระนครนั่นก็คือพระปุณณเถระ และนางนครโสเภณีนั่นก็คือพระอุบลวรรณา แล้วก็ส่วนพระเจ้าธนัญชัยนั่นก็คือองค์พระตถาคต นี่จบ ศรัทธาญาติโยมตังหลาย ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ผู้ตี้มีศีลย่อมเป๋นตี้เคารพของคนทั่วไปทั้งปวง จบ ศรัทธาญาติโยมตังหลาย อันนี้หมายความว่าอานิสงส์ของศีลห้าเนี่ย กุรุนะ กุรุธรรมนะ สมัยก่อนเปิ้นว่ากุรุธรรม ก็จบไป เอาแถมเรื่องนึ่งก่อน บ่มีแถมสองเรื่องก็ตั้งไว้จะหลายนะ ตุ๊ลุงต้องเล็บก่อนนะ ศรัทธานะ จู่ๆ มาว่านี่บ่ได้ดู อย่างธรรมอะ เอาตุ๊เตสน์หื้อกำเลาะอะ กำมาลัยโผดเนี่ยหาบ้อมกะ ง่ายกะ ก็อย่างธรรมเนี่ยมัน ตุ๊ลุงมันอ่านหนังสือจ้านะ ต้องเล็บไปกำ เหมือนกับว่าเฮาจะไปโขเนี่ยนะ จะไปหอมเนี่ย บุหื้อมันแตกก่อน บุหื้อมันแล้วก็เฮาเตียวหอม เฮาเตียวหอมลืมก็ เออ มอละ เรื่องนี้ก็มีจื้อว่า กัชชปะ กัชชปะนี่นะ ชาดก นี่บาลีเปิ้นนะ แล้วเป๋นตั๋วไทยเปิ้นก็บอกว่า วานรกับเต่า วานรก็คือตระกูลวอกกับเต่านี่นะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อ หื้ออำมาตย์ของพระเจ้าโกศล ตี้ทะเลาะวิวาทกั๋นเป๋นประจ๋ำ หันประโยชน์ของก๋านฮู้จักปรองดอง หื้อมีความปรองดองกั๋นนั่นเองนะ ก็มีใจ๋ความว่าอย่างอี้เน่อ ในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นฤๅษีนำแล้วนะ พระเจ้าของเฮานี่เปิ้นเป๋นมาหมด ศรัทธาญาติโยม เป๋นพระราชา เป๋นพญาแฮ้ง พญาฮุ่ง พญากา พญาวานรนะ พญากวาง พญาราชสีห์เอกอะ อันนี้เปิ้นเสวยพระชาติเป๋นพญาฤๅษีเน่อ บำเพ็ญบารมีอยู่ตี้ชายป่า ป่าชายเมืองปาราณสี วานรตั๋วนึ่งนี่เป๋นวานรเกเรเน่อ มักจะมาสร้างความเดือดร้อนนะ หื้อแก่พระฤๅษีอยู่เป๋นเสมอ เป๋นประจ๋ำประจ๋ำ บางเตื้อบางทีก็มาลุ มาเอาก๋าน้ำเปิ้นขว้างพ่องก้านี่ ไปยุ่งสาลีตี้นอนเปิ้นพ่องเอ้ยนะ มันเป๋นวานรตี้อันเกเร มีอยู่หั้นวันนึ่งวานรนี่ก็เกิดปวดปัสสาวะวะกะทันหันนะ มันจึงไปทำธุรกิจส่วนตั๋วของมันตี้พุ่มไม้ ก็หาฮู้ไม่ว่าตี้หั้นมันมีเต่าอยู่ตั๋วนึ่ง เป๋นเหตุหื้อโดนเต่างับกะ งับหยังฮู้นะ งับโดยตี้ว่าบ่ป่อยอะ งับของวานรนะ วานรก็ปุดโอ้ หันว่าเต่างับบ่ป่อย ก็ทนทรมานเนาะ ทนทรมาน ซ้า ซ้าเหมือนกั๋นตึงสอง มันก็บ่ซ้า มันก็งับอยู่หั้นน่ะ แต่ว่าเต่าก็ดี ตุ๊กตู้ก็ดีนะ เมื่อก่อนนะ คนเฒ่ามันว่านะ กั๋นมันขบนะ กั๋นฟ้ามันฮ้องมันบ่ป่อย มันดีกูได้เมื่อก่อนนะ คนเฒ่านี่จะจุแต๊จุว่าอย่าง เวลาว่าตุ๊กตู้ก็ดี เต่าก็ดี กั๋นมันขบมือก็ดี ขบหยังเฮาก็ดีนะ กั๋นฟ้ามันฮ้องมันบ่ป่อยว่า โธ่ เมื่อใดฟ้ามันจะฮ้อง มันตกยามแล้งแล้วเนาะ ผีฮุ่งนะ ผีฮุ่งเนี่ยมันลุงกิ๋นน้ำนะ ปวดกั๋นภายไปหันสมานา มันจะมีน้ำบวยเงิน น้ำบวยคำ กั๋นเฮาเอิกอักใส่มัน มันจะสะหมดว่า เฮาจะได้น้ำบวยเงิน น้ำบวยคำ เออ เป๋นว่าคนเฒ่าเปิ้นจุนะ ปวดโธ่ พอมันอันดูดสะดีของอันปอนันค้ำอะ ปวดสวาดแห้งไปวาบวาบวาบ เหมือนแต๊ได้ ผีฮุ่งลุงกิ๋นน้ำนะ ก็คือลุงกิ๋นน้ำนั่นเอง เออ ถึงไหนอะ วานรหันว่ามันงับบ่สะนะ ป่อยอะ ป่อย ป่อย ป่อยไหนก็ได้ มันป่อยอะ เต่ามันขบมันฟ้ามันฮ้อง เข็มตี้ขบนี่ งับเข็มตี้ขบ ก็มันไปเยี่ยวใส่ปสุมานั่นเนาะ จึงไปขอความจ้วยเหลือว่ะ กับจากพระฤๅษี หื้อ กูเตอเนี่ยไปทำลาย เปิ้นเนี่ยไปบุบหม้อข้าวเตาไฟ เปิ้นเนี่ย ของอันพระฤๅษีอะเนาะ ต๋อนนี้ก็ไปขอความจ้วยเหลือกับพระฤๅษี พระฤๅษี พระฤๅษีก็หันว่าวานรแบกเต่า เดี๋ยวก่อนเนอะ หลวงเนอะ มันแบกเต่าไหมวะ ว่าอัน เดี๋ยวเนอะ หลวง ก็มันปวด กับเดี๋ยวแต่ละ ถึงไหนครับ สุมาเนี่ย โอ้ ยี่ เดี๋ยวก่อนเด้อ หลวงเด้อ โอ้ สุมาเนี่ย หลวงเด้อ มันนี่เนี่ย ก็มันปวดอะ มันลุงยากเนี่ยนี่ มันปวดไก่โหนี่นะ มันมีลุมมันนะ หลวง มันขึ้นมามึก ลุมไห้ก็มีนะ หลวง ตุ๊ลุงนะ ลุมไห้ก็มีนะ อย่างเมื่ออีแม่ต๋ายอะเนาะ อยู่ตี้บ้านนี่มันไห้นะ มันไปไห้เอาเตียนไฟเข้าปราสาทปู้น ไฟจุก็บ่ดักอะ บิดหน้าเข้าไฟฟ้าปู้น ดีอายก็ดีอายเนี่ย ก็มันมีลุมมันนะ ลุมไห้เนี่ยนะ ลุมไห้กับลุมไข่โหมันมีแต่นะ ก็ดักอะ ดักอะ มันก็ตึมดัก ไข่โหก็มันก็ได้ดีเลย ดี ดีละ เอา ถึงไหนละ พระฤๅษี เดี๋ยว เดี๋ยว โอ้ มันเป๋นลาย เดี๋ยว เดี๋ยว นะ หลวงนะ โอ้ อย่างอี้ เอาละ เอาละ โอ้ เอาแต่ละ เอาแต่ละ โอ้ เดี๋ยวก่อนเน้อ หลวงเน้อ ถึงไหนอะ เดี๋ยวก่อนเน้อ พระฤๅษีหันว่านอนแบกเต๋ามาก็มีสีหน้าตี้ว่าเจ็บปวดทรมานของอันวานรเนาะ ก็เลยสงสารนะ จึงกล่าวกับเต๋าว่า ก๋านทำหื้อผู้อื่นลำบาก ย่อมบ่เกิดผลดี ฉะนั้นต้านตังสองควรตี้จะปรองดองกั๋นเถิด ว่า พระฤๅษีว่านะ ภายภาคหน้าหากมีเรื่องเดือดร้อนอันใด ก็จะได้ปึ้งปาอาศัยกั๋น จุ่งปรองดองกั๋น ฮักใค่สมัครสมานปรองดองกั๋นเน่อ เต๋าเมื่อได้ฟังพระฤๅษีดังนั้นแล้ว ก็เข้าใจ๋ ป่อยวานรทันที สะอ้าปากเลย อ้าปากป่อยลุงโป่ง แล้วก็กลับไปสู่ถิ่นตี้อยู่ของตน ส่วนว่าวานรนั้นก็สำนึกผิด สำนึกผิดเนาะ ตี้ไปรังควาน ไปทำความเดือดร้อนกับพระฤๅษี ไปบุบหม้อข้าวเตาไฟ ก๋าน้ำเปิ้นพ่องก้ายนะ ก็สำนึกบุญคุณพระฤๅษี ก็เลยบ่สร้างความรำคาญหื้อแก่พระฤๅษีอีกต่อไปเลยนะ ในกาลต่อมาวานรกับเต่านั้นก็คือสองอามาตย์ตี้ทะเลาะกั๋นในครั้งนี้เองนะ พระฤๅษีนั่นก็คือองค์พระตถาคต เปิ้นว่าข้อคิดเรื่องนี้ เฮาควรจะต้องถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น รักใค่ปรองดองสมัครสมานกั๋นเน่อ อี้นะ จบ ศรัทธาญาติโยม โอ้ สุมาเต๊อะเน่อลุงเน่อ ตุ๊ลุงก็ปวดไอไปหน่อย ปวดไข้หูไปหน่อยนะ แถมเรื่องนึ่ง ศรัทธา คงจะปอสมควรเวลา เรื่องนี้เปิ้นก็บอกว่า โลละชาดก โลละชาดก พ่อค้ากับอีกา อันนี้เกยได้ยินพระอาจารย์เณรหลักก็ดี เปิ้นก็เกยเล่า อันนี้มันฉบับย่อนะ ศรัทธา มันยาวนะ แต่ความจริงมันยาวเนี่ย เรื่องมันนะ ณ เชตวันวิหารเน่อ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้เปื้อสอนหื้อหันโต้ษของก๋านละโมบอยากได้ของผู้อื่น มีความว่า ในอดีตเน่อ พระตถาคตของเฮานี่เสวยพระชาติเป๋นนกพิราบ นกพิราบกับนกกาแก๋เนี่ยนะ ศรัทธา นกกาแก๋เนี่ยนะ อาศัยอยู่ในโรงครัวของเศรษฐีผู้นึ่งในเมืองปาราณสีเน่อ วันนึ่งก็มีก๋าตั๋วนึ่ง ในก๋าเนี่ยมันชอบขโมยนะ ก๋าดำนะ มันชอบขโมย ไข่เฮก้าเนี่ย กั๋นเฮาจ่ายเนี่ยมันก๋าไปละนะ ก๋าตั๋วนี้ก็มาตีสนิท ขออาศัย ปึ้งปาอาศัยกั๋นเนาะ เอ้ยนะ มาขออาศัย อาศัยอยู่กับนกกาแก๋ คือนกพิราบนะ นกพิราบนะ ก็ยอมหื้อเป๋นสหาย หื้อจึงอยู่อาศัยตวยกั๋นว่ะนะ หื้ออัน ก็มาใหม่ๆ มันก็ดีอยู่ อัน อีก๋านะ เอาเข้า เอาเข้า แต่ว่าอีก๋านี่มักจะมาขโมยเน่อ ขโมยกิ๋นตี้ในโฮงครัวอยู่เสมอ ขโมยอาหารเปิ้นพ่อง ก๋านี่มันชอบขโมยโดย แม้แต่นกพิราบจะตักเตือนหื้อระวังเน่อ หื้อระวังเน่อ ระวังเปิ้นมาหันใส่นะ ไปลักมันบ่ดีนะ ไปลักของเปิ้นมันบ่ดี ไปลักกิ๋นของเปิ้นน่ะ มันก็บ่เจื้อว่ะ อันอีก๋ามันก็บ่เจื้อ อยู่มาวันนึ่งเน่อ ป้อก๊าเปิ้นหันใส่ปอดีก่ะ มันก่ำลังกิ๋นเน่อ กิ๋นจิ๊นอย่างเอร็ดอร่อยว่ะ ป้อก๊าก็เลยยับมาลงโทษอ่ะ ยับมาลงโทษโดยก๋านถกขนออกหมด จ๋นเหลือก้าตั๋ว เนี่ย แล้วก็เอาพริกลาบอ่ะ เอาพริก บ่ใจ้พริกลาบละ เอาพริกเข้าต๋า ต๋ามเน่อต๋ามตั๋ว ทรมานแสนสาหัสว่ะ อันอีก๋านั่นนะ ฮ้องโอดฮ้องโอยนะ แล้วเปิ้นก็โยนไว้ในรังว่ะ โยนไว้ในรัง เมื่อว่านกพิราบมาหันใส่สภาพของอีก๋า โอ้ เป๋นตี้น่าสงสาร ว่าแล้วบ่เจื้อ บอกแล้วบ่ฟัง เนี่ย เปิ้นเตือนหลายทีแล้ว ก็หันว่า หันตี้ว่ามันบ่เจื้อฟังกำเตือนของเฮาน่ะ นกกาแก๋พิราบก็เลยบินจากไปอยู่ตี้อื่นตี้ใหม่เฮนะ ส่วนว่าก๋านั้นก็เลยสิ้นใจ๋ต๋าย เสร็จเดสโมเรต๋ายไปเลยนะ ในกาลต่อมานี่ ศรัทธาญาติโยมตังหลาย อีก๋านั้นก็คือภิกษุโลภมากว่ะ ว่าพระภิกษุตี้ละโมบอ่ะ ส่วนนกพิราบนั้นก็คือองค์ตถาคตนะ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า บ่ควรบริโภคในสิ่งตี้บ่ควรบริโภคเน่อนะ บ่ควรกิ๋นในสิ่งตี้บ่ควรกิ๋นเนี่ย ศรัทธาญาติโยมนะ จบลงไป ก็เป๋นนิทานธรรมเหมือนกั๋นนะ ศรัทธา เล็กๆ น้อยๆ เอามาเล่าสู่จู้กั๋นฟังเน่อ ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญสักหน้อยนะ มันใก้เถิงแล้วนะ ก็ ณ ตี้วัดสองแควเน่อ ญาติโยมตังหลาย วัดสองแควนี่อยู่ต๋ำบลสองแคว อำเภอดอยหล่อของเฮานี่แหละนะ เปิ้นจะมีงานเน่อ ในวันตี้ 27 28 29 ก็พูกวันฮือนี่แล้วก่ะนะ โดยว่าเปิ้นจะมีงานพิธีทำบุญฉลองพัดเปรียญธรรม ประโยค 5 ตุ๋น 1 เปรียญธรรมประโยค 3 แถม 2 ตุ๋นเน่อ แล้วอยู่วัดเดียวกั๋นเลยนะ ตึงอาจ๋ารย์ ตึงลูกศิษย์อะนะ เปิ้นได้สอบประโยคธรรมเปรียญธรรมได้ ก็เปิ้นก็เลยคณะศรัทธาวัดสองแควนะ วัดบ้านก๋างนะ ศรัทธาเดียวกั๋น บ้านโท่งก็ดี เปิ้นก็เลยจะจัดงานสมโภชนะ ฉลองความเปนเปิ้นนะ ฉลองความเปนของอาจ๋ารย์ต้านพระมหาญาณสัจจญาโณ ซึ่งเป๋นเจ้าอาวาสได้เปรียญธรรม 3 แล้วนะ แล้วก็ลูกศิษย์แถมตุ๋นก็ได้เปรียญธรรม 3 แถมตุ๋นนึ่งได้เปรียญธรรม 5 ประโยคนะ ดู สามเณรสองตุ๋นเนี่ยเปิ้นเป๋นคู่แฝดว่ะ ดู โอ้ ได้เปรียญธรรม 3 ตุ๋น 1 เปรียญธรรม 5 ตุ๋น 1 ก็เปิ้นจะมีก๋านทำบุญโดยศรัทธาเนี่ย ตี้วัดสองแควนี่ ตังวันตี้ 27 นี่เทศบาลเปิ้นจะแห่พัดเน่อ แล้วก็วันตี้ 28 นี่เป๋นวันห้างวันดา วันตี้ 29 นี่เป๋นวันสืบจะต๋า เป๋นวันแสดงมุทิตาจิตเน่อ ศรัทธาญาติโยมต้านผู้นึ่งผู้ใดหันก๋านจะไปฉลองความเปนนะ ความเปนก็คือเปรียญธรรมอะ ก็เจิญได้เน่อ ใผจะไปเอาก๋ำลังใจ๋มุทิตา กระเช้าดอกไม้ กระเช้าแบรนด์ หรือว่าปัจจัยก็ดี ก็เจิญได้เน่อ สามตุ๋นเน่อ ตี้วัดสองแควนะ ตุ๊ลุงก็จะได้ไปนะ จะไปแสดงมุทิตาจิตนะ อาจ๋ารย์ต้านมหาเปิ้นนิมนต์ตุ๊ลุงไป จ้วยก๋านจ้วยงานตวยนะ ตี้วัดสองแควเน่อ วันตี้ 27 28 29 นะ เฮ้ย มีซออยู่ก้าเนาะ โอ้ วัดสองแควนี่สนามเปิ้นกว้าง วัดเปิ้นก็งามเน่อ ศรัทธาเปิ้นก็นัก นั่นก็บ่ลืมเน่อ ศรัทธาละแวกใก้เคียงก็ดี อำเภอดอยหล่อก็ดีนะ พระคุณเจ้าก็ดี ก็ไปแสดงมุทิตาจิต วันแต๊ของเปิ้นนี่สืบจะต๋าหลวงก็วันตี้ 29 กรกฎาเน่อ 27 นี่ก็แห่พัด 28 นี่ก็เปิ้นก็จะมีก๋านห้างก๋านดา แล้วก็ทักษิณา 29 ก็ฉลองกั๋น ก็ขอเป๋นกระบอกเสียงประกาศหื้อครูบาอาจ๋ารย์ตวยเนาะ แล้วก็ศรัทธาญาติโยม อันนี้ก็ข่าวก๋านสร้างบุญสร้างกุศล วัดทุ่งเศรษฐี วัดสันตอนี่ เวียงป่าเป้าปู้นเน่อ เปิ้นก็มีก๋านสร้างศาลาก๋านเปรียญ ก็เกือบจะเสร็จละนะ ตางบุญก็จะมุงละ แล้วเปิ้นจะปูปื้นโดยกระเบื้อง กระเบื้องสี่แผ่น กระเบื้องปูปื้นเนี่ยก็ศรัทธา ก็ใผจะเป๋นเจ้าภาพก็ตารางเมตรละ 300 ก็ไปทำบุญได้ แต่ตี้แน่นอนนะ ตี้ใก้ๆ นี่ก็ตี้วัดสันเหมิงเน่อ สันเหมิง เปิ้นแป๋งห้องน้ำ ห้องสุขา 18 ห้องตวยกั๋นเน่อ ห้องกว้าง ห้องใหญ่ ความสะอาดระดับปั๊มน้ำมันนะ กระเบื้องก็ปูปื้น ปูปื้นตึงนอกตึงใน แล้วก็ฝาตวยนะ เพราะห้องน้ำนี่เปิ้นต้องก่อฝาตวยนะ ก็ตารางเมตรละ 300 เน่อ ศรัทธา หรือว่ากล่องละ 300 แจ้งความประสงค์จ๋ำนงหมายตี้ต้านพระอาจ๋ารย์เณรหลักปัญโญนันท์เน่อ ก็แจ้งไปต๋อนหลังไมค์เน่อ ศรัทธาเนาะ มึดเปิ้นก็จะมาละนะ แจ้งหลังไมค์ก็ได้ ก็อันนี้ก็ก๋านกิ๋นก๋านตานเนาะ ความจริงนี่ก็ก๋านกึ๊ดวัดสร้างวานี่ก็มีก๋านกู้วัดกู้วาเนาะ แต่ว่าอันนี้ก็จะบอกเอิ้นเจิญจวนหื้อกับศรัทธาในวันดังกล่าว คือว่าตั้งแต่นี้ไปเป๋นต้นไปนะ มันจะว่ากำหนดวันก็แล้วแต่ศรัทธาจะไปร่วมบุญกุศลสักตารางเมตร 2 ตารางเมตรก็เจิญได้เนาะ อันนี้คือปูกระเบื้องห้องน้ำห้องสุขาวัดสันเหมิง ตำบลหนองหล่อง อำเภอเวียงหนองหล่องเนาะ ต้านพระครูนันทบุญญาเขตนะ อาจ๋ารย์บุญเติม แล้วก็ต้านพระอาจ๋ารย์เณรหลักปัญโญนันท์นะ แล้วก็ป้อรามติ๊บ แล้วก็ป้อกำนันวิวัฒน์ปัญโญยอด ป้อกำนันตำบลหนองหล่อง แถมงานนึ่ง ศรัทธาญาติโยมตังหลายนะ ตี้วัดเหล่ามณฑานี่เปิ้นก็จะจัดสร้างซื้อตี้ดินหื้อกับวัดนะ ตารางเมตรละ 300 เหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านผู้นึ่งผู้ใด เปิ้นแป๋งวัดใหม่เนาะ ศรัทธาจะไปร่วมบุญกุศลกับเปิ้นก็แจ้งความจำนงหมายไปตี้ต้านพระมหาสมชาติก็ดี ต้านพระครูกัลยาณปราโมทย์ก็ดีนะ เปิ้นจะมีบัญชีเนาะ บัญชีของธนาคารไว้นะ ก็แจ้งไป วัดเหล่ามณฑานี่ก็ โอ้ เจริญรุ่งเรืองโวยนะ เพราะว่าผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดีก็จ้วยกั๋น กาบ้านเปิ้นนี่ก็เถิงคนร่ำคนรวยตังหมดน่ะนะ ป้อหลวงทรงก็นี่ อ้ายจำรัดเขานี่น่ะนะ ก็ขอไปจ้วยกั๋นเน่อ สร้างวัดใหม่ ในวันตี้ 17 เนี่ยก็ยังไก๋อยู่นะ ศรัทธาญาติโยม เอาวัดพระบาทตากผ้าก่อนเนาะ 17 นี่เปิ้นจะมีก๋านทำบุญวันกตัญญู คือวันคล้ายวันมรณภาพของครูบาเจ้าพรหมมา พรหมจักโกเนาะ เปิ้นจากโลกนี้ไปได้อยู่ 38 ปี๋แล้ว ชาตกาลนะ ศรัทธาเนาะ 17 นี่เปิ้นก็จะเป๋นวันทำบุญทักษิณานุปทานอุทิศถวาย ก็เปิ้นจะปฏิบัติธรรมกั๋น 12 เถิง 18 เน่อ ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางเน่อ ก็ใผจะไปปฏิบัติธรรมร่วมกั๋นก็เจิญกั๋นได้ โอ้ ปิดแอร์ก่อนเน่อ ฉุนปอหนาวเหรอ ของติบแต๊ ก็มันกิ๋นไฟไปวาบๆ นะกะ จ้ะ ปิดไว้ครับ อันนี้ก็เป๋นข่าวสารงานบุญตี้ตุ๊ลุงได้นำมาเล่าสู่จู้กั๋นฟังเนาะ กับปี้น้องศรัทธาญาติโยมตังหลาย เวลาว่ากึ๊ดใจ๋ได้ก็ใผมีก๋านมีงาน จะฝากประกาศ ฝากประชาสัมพันธ์ก็เจิญกั๋นได้เนาะ ถ้าว่ามีก๋านมีงานข่าวสารงานบุญ ตุ๊ลุงเป๋นกระบอกเสียง ก็คือประกาศ ก็คือเป๋นก๋านกระตุ้นนะ กระตุ้นก๋านทำบุญ ปี้น้องบ้านเฮาไปอยู่ตางเมืองเป้าเมืองฝางเปิ้น โอ้ บ้านเฮามีงานเฮ้ย ได้ยินตุ๊ยองนั้นประกาศอยู่เอี้ยกะนะ เป๋นก๋านกระตุ้น กระตุ้นก๋านทำบุญ แล้วก็วันพูกนี้ก็จะเป๋นวันโกนละเน่อ ศรัทธาญาติโยมตังหลาย วันพระวันศีลก็จะมาแต๋มแล้ว เฮาก็ไปฟังน้ำฟังธรรมกั๋น อย่างเปิ้นสวด อย่างอาจ๋ารย์ต้านพระอาจ๋ารย์สาธิต ธีรปัญโญ เปิ้นอู้ในรายก๋านเจ้านะ สวดมนต์นี่ต้องแปลตวยนะเนาะ แปลนี่ก็จะฮู้ความหมายของก๋านแปลเนาะ นะโมนี่แปลว่ามันสังเนี่ยเนาะ โย สวดโยโกฮ้องนี่ ถ้าแปลมาแล้วจะเป๋นกำไทยเป๋นจะฮื้อเนี่ยนะ มันมีกำแปลหมดนะ ศรัทธาเนาะ ก่อนเขาตุ๊ลุงบวชใหม่อะ เปิ้นมาถามอะ ตุ๊ เปิ้นว่า โลมากังน่ะแปลว่าหยังอะ ฮะ เฮาก่ำลังบวชเนี่ย เฮาไปฮู้หยัง โลมากังก็ลังมาโกอะ นี่มันเอากั๋นก่อมให้นี่เนาะ โลมากังก็ลังมาโกอะ ต๋อนนี้ไปนี่ ศรัทธาญาติโยม ตุ๊ลุงก็มีกำตะเอียะนะ ตี้ได้เอามาเสนอแนะหื้อกับศรัทธาญาติโยมตังหลาย มาอู้มาจ๋ากับป้อออกแม่ออกศรัทธา ตี้เปิ้นได้ฟังน้ำฟังธรรมกั๋นนะ ขออนุโมทนากับศรัทธานาบุญเน่อ ตี้เปิ้นเอิ้นไปตางปู๊นตวยเนาะ แม่แก้ว แม่แก้วนี่เปิ้นอยู่ปู๊น เหล่ามาคง จ๋าเลี้ยงควายเก่า พดไปตางดอยแก่นเดียวปู๊นตวยเน่อ ถ้าฟังเถิงอาจ๋ารย์ เถิงกะหาเนาะ ไอ้ทองบินเขา ปี้สมเพชรเขาตางปู๊นนะ ดอยโตนบ่ พดไปตางจำจุมปูก็ฟังกั๋นอยู่ วันนั้นปะปอนานน่ะ จำจุมปูก็ฟังอยู่นะ ก็ถ้าได้เถิงอยู่เนาะ ตางงานคืนของวัดห้วยตองสักนี่ก็ไปไก๋ แผววังน้ำหยาดปู๊นเน่อ อีดูนะ นากบกาหยังเนี่ย ว่าได้ฟังอยู่ อีดู แต่พดไปตางฮอดมันก็ขึ้นไปพระบุญดอยปู๊นเนาะ พุทธศรีคีรีปู๊นน่ะ เปิ้นก็ฟังได้อยู่นะ เปิ้นจั่งโทรมาเนาะ พดไปตางโขงเปาจอมตอง ต๋อนนี้ก็ฟังกั๋นนักกั๋นหลาย น้ำลัดกา พดไปตางศพเตะแม่บุญปั๋นเขาปู๊นเนาะ ตางแตนดอกไม้แตนคำ ก็ฟังกั๋นไป เวงหนองหล่อง เอิ้นไปตางปี้อ้ายไตหูเฮาตวยนะ ทองจันทร์หานขว้างนะ อันนี้เลขานายก วันนั้นก็ปะกั๋นเนาะ ป้าป้อกำนันสันติสุข ชัยวงศ์ตวยนะ อยู่หนองผาขาว ปี้อ้ายไตหูเฮา พดไปตางศรัทธาญาติโยม อาจ๋ารย์ป้อครูเนี่ยนะ อินสม อินสม เนียมทัง จากเหล่าป่ากอยเนาะ เปิ้นจั่งโทรมาทักทายตุ๊ลุงตวย ไอ้ตุ๋ยเหรอ ไอ้ตุ๋ยด็อกเตอร์ บ่ใจ้ไอ้ตุ๋ยด็อกเตอร์ ตุ๋ยอันเนี่ยนะ เหล่าป่ากอยอะ ฟังกั๋นอยู่ก่อ กู้เตื้อเปิ้นจั่งโทรมาเหมือนกั๋นนะ ผมตัวแทนพี่น้องเหล่าป่ากอยนะครับ พี่น้องเหล่าป่ากอยก็ฟัง พดไปตาง สันเจริญเนี่ย เอิ้นไปตางป้อหลวงนภัส ตะกัน ป้อหลวงหนานหยุด เปิ้นจั่งโทรมาฝากรายการ ฝากประกาศข่าวสารงานบุญนี่กั๋นเนาะ ชัดเจนดีเจ้า สาธุ สาธุ ดูแม่ครูทองคำ ทิวงศ์คำ 9556506 นะ ก็ลองโทรกั๋นมาเนาะ ปี้น้องตางหนองเหงือก ตางปูนก็ฟัง ถ้าจะฟังได้อยู่เนาะ ตางหนองเหงือก ตางสายป่าซางเนาะ ตางฉางข้าวน้อยก้า สะปุงหลวง สะปุงน้อย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ อ๋อ แม่สายทองก้า เจ้า ฝนตกมาหั่งหายไปละ โอ้ ตกมากำเดียว แต่ เจ้า เดี๋ยวนี้แฟนสบายดีกว่าปั่นรถถีบไม่เอาตี้เปิ้นโกดังนี่ โอ้ เปิ้นดีกว่า ดี เปิ้นมัดหอมกั๋นนี่ เปิดวิทยุเปิ้นฟังนี่ ฟังน้ำฟังธรรมตวย อ๋อ ตี้เปิ้นมัดหอมนั่นนะ เจ้า แม่หยังเขาก็หลายก่ะ ต๋อนนั้นเปิ้นมัดหอม แม่ ดีกับเปิ้นเป๋นเจ้าห้อง พวกกะปฏิเสธฮ้องไห้ พวกกะ อ๋อ เจ้า ยองก็ตุ๊ลุงนั่นมันมาหัน วันนั้นโยมก็เติร์ดนี่เนาะ แค่อยู่บนสันฝางแค่ อ๋อ แต่ก่ะ ข้างถนนตะวันตกเพิ่นนะ เจ้า แม่นน่ะ เจ้า เจ้า โอ้ ยินดีแม่สายทองหลายๆ เนาะ ตุ๊ลุงเน่อ ตุ๊ลุงใก้หัว ใก้หัวตุ๊ลุงนะ เออ นั่นก่ะ บ่ทุกข์เจ้าบัดปูด ใก้หัวกั๋นนั่นน่ะ สุมาเด้อ เออ โยมว่าน่ะ จะได้ปอดใก้หัวนะ มันตื่นเลย มันมีลุมมัน เจ้า ก็มันลุม ก๋ำลังใจ๋นะเจ้า สาธุ ชัดเจนดีเจ้า เออ เจ้า เจ้า ลุมไห้ก็มีนะ สะดา ลุมไห้ก็มันจะจุดึมดักหอ กำก่อนเนี่ย ตุ๊ลุงเนี่ย เป๋นละอ่อนเนี่ย ไห้แต่ปะกะตอนน่ะ ก็เปิ้นมาหันใส่ก็แต่งหลิ้นกองทรายไป ก็บ่หันใส่ก็เปิ้นมาเตียว อ้า ไห้มาเตียวนี่ เจริญปอน นึกว่ามันจบไปได้เลย โอ้โห เออ เออ มันมีลุมมันน่ะ มึนๆ น่ะ จะมีตั๋วไหม ก่อน โอ้ วันเดียวกั๋น ไข่โอ้ ฟังก็ไปนี่ ไข่โอ้ ใส่ตุ๊ลุง กดไหนก็ได้ กดต๊องไหนก็ได้ หยิกแขนก็ได้หอ เอาอยู่ติ๊กๆ อ่ะ เออ ต๋ายก็ต๋ายก็กิ๋นเลยเนาะ เออ นั่นก่ะ เนี่ย เปิ้นมาดูอยากจะลักกิ๋นของเปิ้นนี่ เออ นั่นก่ะ นั่นก่ะ แม่นเนาะ จับได้ก็ลงโทษหนักเลย งับเลย ลงขนขวางอะต๋า เออ ต๋า นั่นน่ะ ก๋านนั่นน่ะ มาต๋ายกับกิ๋นแท้ ๆ ต๋ายกับกิ๋น นอนบ่มอยู่ห้างอะ เปิ้นเผลอก็ไปลักแล้วเปิ้นอยู่นั่นน่ะ เปิ้นเตือนแล้วนี่ ฟังนี่เนาะ เจอเปิ้นโลด เออ ชัดเจนดีเด้อตุ๊ลุง ขอบคุณแม่จันเด้อเจ้า สาธุ สาธุ อ้าว อ้าว เข้ามาแถม เวลาหลายอยู่เนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อยู่ตางใดจ๊ะ อ๋อ แม่นวลป่าแดดนะเจ้า โอ้ เจ้า ผาดพิงหาเนี่ย แม่นวลป่าแดด เจ้า มาแล้ว เจ้าแม่ทิมมา เจ้า ฟังอยู่นะเจ้า โอ้ ยินดีอะ โอ้ เจ้า แม่ทิมก็มาแล้วเนาะ เออ แม่ทิมมาเจ้าแล้ว เปิ้นฟังกั๋นหลาย โดดน้ำพุนนะ แม่หล่าเขาก็ฟัง เจ้า ป่าแดดเปิ้นฟังหลายอยู่นะเจ้า โอ้ ป้าน้อยก็ฟังนะเจ้า ป้าน้อยก็ฟังเนาะ เจ้า ป้าน้อยตี้ไปอันวัดฝายหินนั่นแหละเจ้า เออ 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 ป้าน้อย เออ แม่นน่ะ แม่นน่ะ เจ้า ป้าน้อย แม่ล่า อย่างไร ไรอยู่ เจ้า แม่ล่าหลังวัด เออ เปิ้นโทรมาพ่องก็ได้เนาะ เจ้า มันแม่นวลกับแม่ทิมเป๋นตั๋วแทน อ๋อ ตั๋วแทนก่ะ ตั๋วแทนก่ะ แม่นน่ะ เจ้า ขอบคุณนะแม่เน้อเจ้า สาธุ เจ้า สาธุเจ้า แม่นวลป่าแดดนะ ขอบคุณเน้อ 089-955-6506 นะ เอิ้นว่าตางหน้านุงสุงซอง ตางแม่อายปู้นเน้อ ห่างต่ำก้าเนี่ย ตางบ้านคาย ตางหยังเนี่ยนะ สันตุ่นหมื่น เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันนะ เจ้า แม่บุญปันก็โดนพาดพิงมาเจ้า ตักเข้ามา แม่บุญปัน เออ สบเตี้ย สบเตี้ย มาละ ฝนตกก้าแม่ เดี๋ยวนี้เนาะ เจ้า ฝนตก ว่านี่ เจ้า ตกหลายกำว่า เจ้า อันนี้ ว่าก็บ่ตก เออ ว่าก็บ่ตกอะ มันไปตกตางหน้าหนองโยง ป่าหกฟ้า ว่าปู้นนั้นน้ำไหลไฟดับอะ เปิ้นว่า แต่ว่ามันไปตางตะวันออก เออ เออ มันบ่ข้ามปิงมาสักกำอะ ว่านะ มันตึกแค่อันป่าหกฟ้าว่ะ เจ้า ก็จะไล่ปิงไล่ปิงเจ้า เออ ตังไล่ปิงปู้นน่ะ โอ้ มันป่าลำไยเปิ้นนักกั๋นนะบ่เนาะ เจ้า เออ ขอบคุณแม่บุญปันเน่อ โอ้ เจ้า สบเตี๊ยะ สบเตี๊ยะ วันนั้นเปิ้นก็รถไปสองคันกั๋นเน่อ สบเตินก็ไปแถม เจริญปอน เจ้า ข้าพเจ้า ตุ๊ลุงเจ้า โอ้ โยมพรเนาะ โยมพร เจ้า ป่าเส้า ฟังตุ๊ลุงอยู่เน่อ เออ โอ้ ตุ๊ลุงปอไขหัวนี่คืนได้ละเจ้า เออ นั่นก็บ่ฮู้นะ บุญมันแค้นไขหัวกั๋นเจ้า กดไหนก็ได้ จ้า แต่มันคืนนี่คืนยากเนาะ เวลามันโกรธนะเจ้า โกรธไขหัวนี่นะเจ้า เจ้า เป๋น ฟังตุ๊ลุงอยู่ เป๋นก๋ำลังใจ๋ ตุ๊ลุง วันตี้ 12 สิงหาเถิง 18 โยมพรไปอยู่ เออ เจ้า ตี้พระบาทนะ เจ้า ตุ๊ลุงก็จะไปตานอยู่ก็ ขอบคุณหลายๆ เน่อ สาธุ อ๋อ สาธุ ข้าพเจ้าเจ้า พระบาทตากผ้านี่เปิ้นกว้างกับแผวเมืองลี้ปู้นเน่อ แผวเมืองลี้ แผวเราตังในละปูนเจียงใหม่ ตำหนักอยู่ละสาขาเปิ้นกว้าง วัดพระพุทธบาทตากผ้า พระอารามหลวง เจริญปอน เจ้า พระเจ้าเจ้า อยู่ตางใดแม่ อยู่น้ำพระบาทเจ้า โอ้ แม่บุญทวีเนาะ ตาออด มาแล้ว โอ้ ฟังตุ๊ลุงตั้งแต่เจ๊ามาแล้วเจ้า เออ เออ เดี๋ยวนี้เปิ้นแป๋งเจดีย์แล้วก้าแม่ เออ แป๋งฐานมันแล้วเจ้า อ๋อ นั่นก่ะ วันนั้นก็ปะต้านพระครู บ่ได้ถามกั๋นสักกำ ไปตานเตนวันนั้น เหลือองค์ไทยอะเจ้า เออ เออ อ๋อ ดีก่ะ ก็เหมือนแหละเนาะ เพราะว่าศรัทธาเปิ้นก็ อาจ๋ารย์พระครูเปิ้น ญาติโยมตางกรุงเทพฯเปิ้นนัก เจ้าโยกชัดได้ก็บอกเน่อ เจ้า เจ้า ถ้าโยกเมื่อใดจะนิมนต์ต้านมาเจ้า โอ้ แต่ไปจ้วยกั๋น ขอบคุณเน่อ แม่บุญทวีเน่อ เจ้า กราบไหว้สาเจ้า โอ้ ตังน้ำเผื่อผ้าก็ฟังกั๋นหลายนะ วันนั้นไหว้ก็แม่สุมาลีเขานะ โอ้ หลายอยู่ เจริญปอน ฮัลโหล เออ ยายพรรอบสองอะ รอบสอง เออ ร้องวัวแดง ร้องวัวแดง ฮะ ตี้ข้างหัว ตี้ข้างหัวเนี่ยนะ ก็อันลิงนั่นก่ะ มันไปนั่นน่ะ กับลิงกับอันเต่านั่นเนาะ มันโปดไข่โหเป๋นตั๋ว เออ ก็คือบ่ได้อย่างนั้นน่ะ เป๋นตี้อายเปิ้นน่ะ ปะโต ละบุญเมื่อคืนก่ะ กักกักกักนั่นก็ได้ ตาเหลือกเกี้ยวๆ เนาะ ไปเดี๋ยวมาจ้วยเนี่ยนะ ก็คือบ่ได้นั่นน่ะ เขามาบ่ได้สักคู่เลย เนี่ย ล็อกประตู๋ไว้หมดอะ ตุ๊ลุงนะ ก็เข้ารายก๋านเนี่ย อ้าว ขอบคุณยายพรรอบสองเน่อ ก็ว่าตุ๊ลุงไข่โหมสังไหนอะก่ะเนาะ เอ้า เข้ามาแถม เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ ปคน อะ ครับผม โอ้ ปคน ก็มึนละแกเน่อ ฟังตุ๊ลุงอยู่ เออ ฟังตุ๊ลุงอยู่ เออ วันนี้เปิ้นไข้หัวยัง ว่าเนี่ยก่ะ เรื่องวานอนน่ะ นี่ไหน ปูคา ไข้หัววันนิดน่ะลุง ฮะ ไข้หัววันนิด เออ แม่นน่ะ แม่นน่ะ ชีวิตยังยืน โอ้ ชีวิตยังยืน โต แต่ อายุยืนนำหลายปี๋เออ โอ้ แต่ก่ะ ไข้หัวดีเหลือไห้เนาะ เออ ดีละ ไห้ มันก็ยังเดียวนะเนาะ แม่นน่ะ ก็ผมก็ไข้หัวเจ้าอะ เออ นั่นก่ะ โอ้ เป๋นตี้อายเปิ้นแหละตุ๊ลุง ไม่เป๋นหยัง เออ หัวเราะวันละนิดจิตแจ่มใสเนาะ อายุหมั้นยืนยาว อายุหมั้นยืนยาว ไหว้สานะครับ ขอบคุณปี้หนานเน่อ สาธุ สาธุเน่อ ครับผม เออ ปคน เปิ้นเน่อนี่นะ ปูคาเหนือเนาะ เอิ้นไปตางป้อหนานปั้นด้วยเน่อ ป้อหนานปั้น ป้อหนานปั้นก็ สว่าง ส่องทางสร้างความดี ไหว้สาเจ้า พ่อหลวง อ๋อ แม่หลวงสายฝน จันทร์กุณนะ หนองผาขาว ฮะ อู้เรื่องลิงเนี่ย ข้าหอยอู้หัวหมอนนี่ ก็มันปวดไข้หัวนะ ตุ๊ลุง กั๋นปวดไหน้ำหยังนะ กั๋นปวดไหนี่ปวดหัว ก็ตึงจุตึงดักได้นะ มันจะไข้หัวแล้วมันจะหยุดก็ได้ มันจะ เออ มันลุมมันมีนะ มันขึ้นมามึกๆ อะ แม่น เออ มัน โอ้ ขอรักษาตุ๊ลุงนะ โอ้ ขอบคุณแม่หลวงเน่อเจ้า สาธุ เจ้า ปี้น้องหลายปิ้งเนาะ หนองผาขาว ไปตางป้อครูเฮาเน่อ ป้อครูชัยนะ ทองขัน ป้อครูเก่าตุ๊ลุง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อยู่ตางใดแม่ ฟังอยู่เน่อ ตุ๊ลุงจ๋ำบ่ได้อะ เปิ้นอยู่ป่าบงเจ้า โอ้โห แม่พันธุ์ แม่พันธุ์ สมมาตรเลย ป่าบง ป่าบง เจ้า ป่าบงเวียง แต่กะตำบลฝนตกก้า แม่พันธุ์ เจ้า แดดฮ้อนขนาดตุ๊ลุงเจ้า แม่นน่ะ แม่นน่ะ ตี้นี่ก็แดด ตุ๊ลุงก่ำลังปิดแอร์นี่ เจ้า ฟังตุ๊ลุงตั้งแต่เจ๊าแล้วเจ้า โอ้ เมืองฝางมาแล้ว มาสักลายเดียวนะ ก็ลังมาลายเดียวนี่ก็น่ะ เมืองฝางอะเนาะ เจ้า กราบไหว้สานะเจ้าตุ๊ลุง ยินดีหลายๆ เจ้า สาธุ ป้อน้อยบุญปันนะ แต่ไปเก็บตื่นปู้นนะ ตางป้อสมจิตเขาเนี่ย ฟังกั๋นอยู่ก่อ เจริญปอน ตุ๊ลุง นมัสการตุ๊ลุงเจ้า เจริญปอนแม่ แม่อยู่ เจ้า แม่อยู่ในเมืองเจียงใหม่เจ้า อ๋อ ดีก่ะ ดีก่ะ อยู่ในเมืองเจียงใหม่เนาะ เจ้า โอ้ อันฟังตุ๊ลุงมานี่เดี๋ยวจ๋นประเมินนักแก่ละ บอกบ่ได้ว่าเมินหมอกใด มันโทรจะได้บ่ได้เจ้า วันนี้โชคดีที่สุด ติดแล้วเหรอ ติดแล้ว ติดแล้วเจ้า ใจ๋ดี แล้วตุ๊ลุง ตุ๊ลุงจะมาม่วนมางานน้ำเหลือง โอ้ เตศน์อะไรก็เป๋นม่วนนี่หมด ก่อนเจ้ามันปวดไขโหนะกะ เจ้า โอ้โห ปวดใจ๋นะตุ๊ลุงเน่อ แม่ 80 ละ แต่แม่ก็ม่วนไป แต่ก่อนก็ทำบุญไปหั้นไปนี่ อ่ะกะ บ่าเดี่ยว ไปกิ๋นไปตานเนาะ บ่าเดี่ยวกระดูกมันบ่ดีละ ไปแต๊ๆ ก็บ่ใค่ได้ ก็อ่ะกะ เฮาฟังเทศน์ เฮาฟังเทศน์ต๋ามอี้มันก็ได้บุญเหมือนกั๋น โอ้ เจ้า ได้กะ ได้กะ บ่เป๋นหยัง ได้มาฟัง ตุ๊ลุงก็ฟังกู้ต๋นกู้องค์อ่ะ อ๋อ เจ้า เจ้า อันนั้นก็เลย ไหว้สาเจ้า ขอบคุณเจ้า เจ้า สาธุ สาธุ ในเมืองเจียงใหม่เน่อ ในเมืองเจียงใหม่เนาะ เจ้า สาธุ เอิ้นไปตาง บ.บ. ตวยเน่อ ป่าลาน แม่เสียว เอิ้นไปตางโยมสมพรเขา ปี้ติ๋มเขา ตางป่าเหมิดตวย แล้วก็แม่บุญด่วน แม่บุญด่วนสารภี ก็หยังก็บ้านนั้นเนี่ย สารภีนะ แม่บุญด่วนเนี่ย เปิ้นฟ้อนดาบดู บุญด่วนฟ้อนดาบ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ดวงดีอะ ฮะ มันใจ๋ก็สุมาเนี่ย แม่น้อย แม่น้อยลาวบ่าโคง โอ้ แม่น้อยลาวบ่าโคง ละ จ๋าเลี้ยงควายเก่า น้องแม่แก้วกั๋นเนี่ย อ๋อ อัน นั่นแม่น้อย แม่ แต่เนาะ แม่แก้ว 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 แม่แก้วเป๋นปี้เนาะ เจ้า แม่แก้วเปิ้นไปเลี้ยงหลานปู้นละ อ๋อ โอ้ ตี้เต๋อเปิ้นได้ฟัง อันนี้แม่น้อยเนาะ ตี้เอาอัน เจ้า ตี้เอาอันหอมหยังฝากตุ๊ลุงนะกะ นั่นน่ะ ตี้แพะโป่งอะนะ เจ้า เจ้า จ๋ำได้ละ เจ้า อ๋อ แล้วก็อันนั่งอันฟังอันนี่ก็เฟซ อันเปิดนี่ก็อยู่บ่ได้เลย อ๋อ ดีกะ เจ้า แล้วก่อน ยายเปิ้นเสียไปแล้วมานานแล้วเนาะ แล้วก็เจ้าก่อน อ๋อ ก็อยู่โดยอันไอ้น้องนี่กำเดียวเนี่ย แม่แก้วไปเลี้ยงหลานนี่ เจ้า แม่แก้วไปเลี้ยงหลานนั่นละ อันน่ะ มันได้เลี้ยงไปเนาะ หายงอม เจ้า ขอบคุณแม่น้อยเน่อ เหล่า เจ้า มะคง เจ้า เหล่ามะคง เจ้า เอิ้นไปตังป้อหลวงไว้ตวยเน่อ ป้อหลวงไว้จอมทัน เหล่ายาวใต้ ปี้น้องเหล่ายาวใต้ก็ฟังกั๋นหลายเน่อ ตังปู้นนาเหล่ายาวเหนือนะ แม่ขันเงินชัยกันทาเขาเนาะ เจริญปอน เจ้าครับ อ๋อ หลวงพ่อกฤษเนาะ ใช่แล้วครับ ส่งน้ำเสร็จเพิ่งขึ้นมาเนี่ยครับ หลวงพ่อกฤษ โอ้ย ก็ฟัง เจ๋วจริงๆ นะอาจารย์นะ ใช่กะ แขกเยอะจริงๆ อาจารย์นี่สุดยอดเลย แขกเยอะ ไม่มีใครเหมือนท่านเลยนะจริงๆ นะ ปางโม่อะเนาะ ใช้ได้ ใช้ได้นะ ใช้ได้ ช่วยพระศาสนาได้สบายเลย นั่นก็อันฟังของตุ๊ลุงนี่ ฟังของกับผมเนี่ยมันฟังเอาม่วนบ่ได้ฮะ หลวงพ่อมันมีสาระอะไรมากมาย คือฟังเอาม่วน ใช่ มันดีอะ ท่านพูดไม่ยึดมั่นถือมั่นอะ มันคลายเครียดไปเนาะ ใช่ จะเป็นอารมณ์ไม่ได้ ฟังท่านนะ ผมรู้ ฟังผมรู้อะ ครับ นมัสการครับ ไหว้ นมัสการครับผม หลวงพ่อครับ หลวงพ่อกฤษนี่จากปางโม่นะ ดอยปุ้นนะ เจียงดาว มันน้ำเจ้าของไก่นะเนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายพิณนะ เจ้า ปี้น้องต้องไฟดอยแดนมาแล้ว เจ้า แม่สายพิณ ฟังตุ๊ลุงอยู่เน่อ นั่นกะ อัน แล้วไขโหตวยตุ๊ลุง เหมียวเจ้า ก่อน แม่จ๋ำปี๋นะ ไขโหอยู่นี่ วงฟั่นน่ะ แม่จ๋ำปี๋อะ ไขโหเจ้า ไขโหกั๋นนะ แล้วก็มันปวด เจ้า มันปวดไห มันปวดไหก็เหมือนกั๋น ปวดไข่โหก็เหมือนกั๋น ตุ๊ลุง อ๋อ เจ้า ตุ๊ลุงหันวัดอรัญญวาสเหรอเจ้า ตี้โดนลุมโดน ได้ยินหลวงพ่อบอกหื้อนะ เจ้านี่ฉันข้าวตวยกั๋นเนี่ย แล้วก็บ่ได้ไปหันนะ ก็เยอะแล้ว ต๋อนนี้ ต๋อนตุ๊ลุงออกรายก๋านก็ลุมใบไม้ไหวหน่อยเดียวนะ ตำปูนอย่าว่าลุมหนักแต๊ก็ ในตำบลเดียวกั๋นเนี่ยนะ อ๋อ เจ้า เออ ตำบลเดียวกั๋นเนี่ย โดนหนักเหมือนกั๋นเนาะ เออ หนักอะ เจ้า ไม้หักหยังหนักเนี่ย โอ้ มันแต่มาฮอมนันน่ะนะแม่เนาะ เจ้า ถ้าจะโดน ตี้นี่เนี่ย ฮอมนันน่ะเจ้า ใบสักก็ปุ๊ดออก ปุ๊ดออกเหมือนกั๋นนะ แต่ว่ามันรุนแรงเก่า อ๋อ เจ้า เพราะดินบนดอยมันแข็ง ก็ดีอยู่เนาะ ใผเป๋นหยังก็ดีอยู่เนาะ เป๋นหยัง เป๋นหยัง เจ้า ปลอดภัยเนาะ บุญฮักษา บุญฮักษา เทวดาคุ้มครอง เออ แต่ เจ้า เจ้า เออ เป๋นก๋ำลังใจ๋ตุ๊ลุง ขอบคุณแม่สายพิณเน้อ เจ้า สาธุ สาธุ เจ้า ต้องฝาย เจ้า ต้องฝายดอยแดนในบ้านป้อดุลเขาน่ะ ป้อสมคิดเขาเน้อ เอิ้นไปตังป้อหลวงศรีวัง บังคมเนตรตวยเน้อ ป้อหลวงเน้อ นะ ป้อหลวงก็เป๋นนักพัฒนานะ เนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหน รายงานตั๋วก่อน ฮัลโหล ดวงดีน้ำ อ๋อ เจ้า แม่ดวงดีเนาะ น้ำ เจ้า ฟังเจ้าแล้วเนาะแม่เนาะ ฟังแต่เจ้าอะเจ้า ดีก่ะ ดีก่ะ เจ้า ตั้งเตี้ยน่ะ โทรก็บ่ติด ติดแล้ว มันบ่ตานเปิ้น ติดแล้ว ติดเดี๋ยวแล้วเหรอ เนาะ เจ้า ฟังไปติ๊กติ๊ก ว่าน่ะ ว่านี่ก็มันมาเถิงกำค่ำ น้ำปิงมาสักกำนะ ตกตังหลายปิงบอกอะ เออ ต๋อนนี้มันมี ตางนี้ก็มีนิ้วเดียว เออ นั่นก็มันก็ยังปอได้ มันจะตกมาอยู่เนาะ มันยังไปเป๋นหว่างได้หรอ เออ ยินดี พอเอามาละอายเลย นั่นน่ะ อินดูน้ำใยเปิ้นเนาะ ดูก่อนเนาะ วันพุธนี่ก็ฟังต้านพระครูเขาเน้อ พระครูอภิวัฒนวิกรมเขาเนาะ เปิ้นก็จะมานะ พระครูสุเมธก็ เมื่อคืนเปิ้นตี้แน่นอน เมื่อคืนเปิ้นก็ฟังอาจ๋ารย์เน้นหลักเน้อ ศรัทธาเน้อ แล้วก็วันพุธนี่ก็วันปุธ ก็ฟังกั๋นไป เจ้าก็แม่เพ็ญขาวเตี้ยถามว่า พวกตุ๊ลุงออกก็บ่ใจ้รายก๋านตุ๊ลุงเต๊อะ ตุ๊ลุงก็จะมาวันเมื่อเจ๊า วันศุกร์ วันผัด วันศุกร์ วันเสาร์นะ ต๋อนเจ๊า วันผัด วันศุกร์ วันเสาร์ ต๋อนตี 3 เถิง 5 โมง ถ้าวันเสาร์แลงก็ออกตั้งแต่ 6 โมงเถิง 2 ทุ่มนะ แต่เปิ้นมีพักนำ จะว่า 2 ไปเถิงอันนั้นนะ เถิงทุ่มนี่ก็ต้องพักข่าวไว้กำนึ่ง ทุ่มเกิ่งก็เถิง 2 ทุ่มเองอะ มันจะว่าเหมาหมดมันจะ อ้าว ถ้าวันจันทร์ก็ ถ้าว่าต๋อนบ่ายก็วันจันทร์ วันก๋าน อย่างวันเนี้ยนะ วันจันทร์ วันก๋าน ถ้าเต๊อะตุ๊ลุงติดธุระก็วันก๋านก็มอบหมายถวายเวลาหื้อกับพระอาจ๋ารย์เน้นหลักพ่องอะกะ เวลาตุ๊ลุงได้ไปไหนก็ตุ๊ลุงเข้ารายก๋านเนี่ยเนาะ อาจ๋ารย์เน้นหลักเปิ้นก็มาเจ๊าเองอะ บึดก็ฟังเปิ้นเน้อ สืบโหราจาตา แล้วก็ฟังเตสน์ฟังธรรม อาจ๋ารย์เน้นหลัก ใผจะหื้อจะฮอมเปิ้นตารางเมตรละ 300 ก็ติดต่อหลังไมค์พระอาจ๋ารย์เน้นหลักเน้อ เปิ้นปูกระเบื้อง ปูปื้น ห้องน้ำ ห้องสุขา 18 ห้องนะ เปิ้นจะมีงานก็ทุกปี๋ ประจ๋ำปี๋ก็ 16 เมษานะ ปี๋นี้ก็เลยจัดแบบปี้แบบน้องภายใน เพราะว่าปี๋ก่อนนั่นกะเนาะ ปี๋หลายปี๋ตี้เฮาจัดกั๋นนะ คนหลักคนหลายเนาะ เอา มีแล้วเนาะ ตุ๊ลุงก็จะได้พักยั้ง ก็จะได้โทนสายกั๋นเน้อ ศรัทธาเน้อ สายตี้หนึ่งนั้นก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้สองก็แม่ชีกันทนี จากเวียงป่าเป้า สายตี้สามก็แม่ทิมป่าแดดในเมืองเน้อ สายตี้สี่ก็แม่จันเรือนใส สายตี้ห้าก็แม่อมรทาดอยคลั่งนะ อันนี้ตั๋วแทนปี้น้องบ้านท่าเน้อ สายตี้หกก็แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี๊ แม่วาง สายตี้เจ็ดก็แม่สมผัส แม่ย้อยสันทราย สายตี้แปดก็ป้อหลวงวินสันขี้เหล็กเน้อ เวียงป่าเป้า สายตี้เก้าก็แม่เพ็ญขาวเตี้ย จากต้าจ้าง เวียงหนองล่อง คนสู้ชีวิต สายตี้ 10 ก็แม่บุญพิน อ่ำคด จากโรงพยาบาลลานนาเน้อ อันนี้ช่วงแรกมี 10 สาย ช่วงตี้สองก็มีสายตี้ 11 ก็แม่สายทอง ธัญญาแก้ว จากตั๋วแทนปี้น้องห้วยกาน เปิ้นไปแอ่วตี้โกดังมัดหอมว่ะ สายตี้ 12 ก็แม่จันเรือนใสรอบสองนะ ไปขโมยของเปิ้นเนี่ยกิ๋น จุนว่าต๋ายกับกิ๋นแต๊ๆ อันก๋าดำเนาะ สายตี้ 13 ก็แม่โนนบ้านป่าแดดเน้อ เปิ้นฟังกั๋นหลายอยู่ แม่โนนเขา แม่พิน แม่ทิมเขานี่เปิ้นก็ตั๋วแทนเนาะ โทรเข้ามา สายตี้ 14 ก็แม่บุญปัน สบเตี๊ยะนะ สบเตี๊ยะก็นี่ก็จอมตองนี่นะ สายตี้ 15 ก็โยมพรจากป่าเส้าอุโมงค์ อันนี้ทีมงานธรรมะคลายเครียดโตย สายตี้ 16 ก็แม่บุญทวีตาออด น้ำเภอพระบ้านหุงเน่อ สายตี้ 17 ก็ยายพรร้องวัวแดงรอบสองเนี่ย สายตี้ 18 ก็ปี้นาเน่อ ปคน ปูคาเหนือนะ เปิ้นก็ฟัง ลุงใค่หัวหยังน่ะ สายตี้ 20 ก็แม่พันธุ์เน่อ แม่พันธุ์ป่าแดดเวงเน่อ แม่พันธุ์ก็เมืองฝางมาสายเดียวนะ แม่พันธุ์เนาะ สายตี้ 21 ก็ปี้น้องจากในเมืองเจียงใหม่เน่อ อี่แม่อยู่ในเมืองเจียงใหม่ก็ฟังอยู่ตลอด สายตี้ 22 ก็แม่น้อยเหล่ามะคงนะ อันนี้ปี้น้องของแม่แก้ว แม่แก้วไปเลี้ยงหลานนี่ละ ก็หลวงพ่อกฤษนะ ปางโมกข์เชียงดาว ไหว้สานะครับเน่อ หลวงพ่อนะ สายตี้ 24 ก็แม่สายพิณ ต้องฝายดอยแดน ปี้น้องบ้านหุงเหมือนกั๋นนะ สายตี้ 25 สุดท้าย มี 25 สาย แม่ดวงดี น้ำลัดจอมตอง โอ้ ขอบคุณหลายๆ เน่อ ปี้น้องศรัทธาโทรมาหื้อก๋ำลังใจ๋ล้นหลาม 25 สายนี่มันจะธรรมดาเน่อ ศรัทธาญาติโยมเนาะ ก็ขอขอบคุณเน่อกับทุกสาย แล้วก็ขอบคุณตางวิทยุตวยเน่อ ทุกคืนตี้ได้กล่าวนามไปตวยเนาะ ตี้เปิ้นได้ฟังกั๋นก็ย้อนวิทยุนะ คืนตี้เปิ้นออนไลน์ หรือว่าเปิ้นเกาะเกี่ยวสัญญาณไป ขอบคุณมา ณ โอกาสตี้นี่ตวยนะ เอารายก๋านอื่นเปิ้นมาอยู่ถ้า ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยนะ เหมือนกั๋นจุคนจุตันนะ แล้วก็เดี๋ยวก็ฟังรายก๋านอื่นต่อไปเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง